Mingla Bashin, Maha Yuju Chenema Chuzulai Bade Nesing Disabini De, Yamazaga Zagatim Yago, Tijin is so you know, Kube, Maha Yuju Chenego, Sakailo Talino Manachana in Queni, Yaningana in Que Chenai, Zagatim Yago Disabido Mapillo, Matila Busra Mapialia, Kaulambo, Lane Gule, Nate Tabu Mamineo, no Maha Yuju Chenego, Mayo Tishude, Tayo Chinzi Dango, Jesu Demarishin. Academy women shop, ดาวลูกาไอติงนูเล่นญาเนตะกาตะเล่จ้าลูกเฮไอติงแคเจ็นแจ็นเบ้ละเมออองยุซองเบ้อะเกดมี่ช็อปเป้ชีบาละเป้เล่ใต้ไบกวาช่องเต็งเล่เสียอะเกดมี่ช็อปเกดมี่ช็อปเดอะบอททอมน็อคควินเมไอติงนูกาไตแลนอาลองเหมียวตั่วเมอะเกดมี่ช็อปเกดมี่ช็อปนูเจ็นลั่นดอซงอะเกดมี่ช็อปเป้จีกวนอาลองเหมียวตั่วเม ไม่ใช่หรอกเอาเท่าทุกพี่ผู้ไปแจ่นเลยต่อไปต่อไปป้าป้าเนี่ยจัดการนี่เลยมาอยู่เลยมั้ยมาตั้วไปเอาบัวไปยังดิ ไม่สวยใช่นี่มันพาไปเยอะท่าเลยง่ายอยากจ่าดิอาตะบ้อกองคันเนี่ยยานน่ะแหละไม่เข้าผู้ชาวจ้าหลูหมิ้วตะโลโลซั่วตะโลโลเอ็งนี่มันแหว่บาเนี่ยหลูงาเปียวท่าได้มั้ยชาวจ้าหลูหมิ้วซั่วบ่เนี่ยล่ะยาหลูเราไม่ปอกอ่ะบ่มาดิเอ๊ะอะแล้วตัวเนี้ยนี่มันมาเก้าเฉียงแล้วอะไรเนี่ยมาป้อหลัวเอ็งนี่มันแหว่เนี่ยมันป้อหลัวขึ้นน่ะมันตัดไหนมันมาดิเจ้าก็ไปเดิกไปเว่นน่ะดันโยดิอ่ะดิไจ้ตาอยู่ท่าโ
你妈也没了，没弄到。
ခဲ့ပြီကွာကြည့်တော့ကိုကြီးတိုက်တယ်။မာပြရာဒီဟုတ်တယ်အဲ့လိုအေးကြီးနဲ့အကိုက်ဆုံး။ဘုတ်တော်ကိုကြီးအားပေးတယ်ဟုတ်ဟုတ်။ကိုကြီးသိတ်ကိုနားလည်မရှိရပဲနော်။ဟိုကိုကြီးကောင်းမလာဆိုတော့ချစ်တောင်းလာပါတော့။ဟာထိုင်ကိုကြီးထိုင်။ဒီစိတ်နှိပ်ပြီးမယ်နော်ကိုကြီး။ကိုကြီးရရှာလိုက်မှာပါပဲနော်။ကောင်းလိုက်။ကောင်းတယ်ကောင်းတယ်။ဟိုကိုကြီးစကြောနဲ့တက်နေမှာပေါ့နော်။ဒီစိတ်စကြောရှုံပြန်နော်ကိုကြီး။เน่ด้วยเน่นาจี3ลากะซาไปดาเน่งงาเลิกถั่วละไปเน่ตั้วรอจม่าเลยนี่ยอกจ้าออกเซ็งชะชะได้ไอ้นี่มาอลุ้มเลิกขึ้นมาจม่าไอ้หมอเลิกละไอ้นี่ดาราจะบกชื่อเอาแม่ม่าเลยโตตะวินจองเน่เลยตะค้าไม่เรกูม่าเลยไอ้โลดาตะวินจองรู้ชื่อเน่อโกยหนองแม่ยัวมาเตยจาติล่ะเน่ยะบาเบ้ล่ะเก๋เม็งกะเล้วนนั้นนี่อาลุ้มหน้าตองจ้ะดีนี่อ่ะซะบีมะป้อตะโบอิงจีป้าบ้าเล้ดิโหยแย่ๆย่อๆมะวุจาเน่เนาะนี่รู้แย่ย่อไปแม่งาใบ้มาไม่จาชิငါမကြိုက်ဘူးကဲကဲကဲတော်တော်တော်လောက်ချက်သွားလို့သူတို့ကသူတို့စိတ်ချမ်းသာသူတို့ရဲ့ရဲ့ရော်ရော်ဝတ်ပါသေးကျွန်တော်တို့ကြာနေတိုင်းမှာဘသူ့ကိုစိတ်မချเสียရရှိလိမ့်လို့လေငါကောကစိတ်မချတာဗျာဟင်ဒီထက်လွန်လာလို့ရှိရင်ငါပါဇက်ကပြောမိလိမ့်မယ်ကွာအဲ့ဒါကြောင့်ကြိုတင်ကာွယ်ခိုင်းတာနားလိုက်ပြီလားရှင်းပြီလားဟုတ်ဟုတ်ကဲ့ရှင်းပါရှင်းပါအော်ဆရာဒီဆောင်းမလေးဖတ်ကြည့်ပါဦးမော်ဒယ်မလေးတွေတရောက်နေတရောက်အပြိုင်အဆိုင်စပွန်ဆာရှာရင်ပျက်စီးနေတယ်ဖြစ်ရမှန်းစောင်းပါပါဆရာဆောင်းပါရဲ့ရည်ရချက်ကကောင်းသားပဲဒါပေမဲ့အထောက်ထားလို့ခိုင်လုံဖို့လိုမယ်ထင်တယ်ဟာအဲ့အတွက်တော့မပူနဲ့ဆရာဒီနေ့မနေ့မိုးကုတ်ကြော်မောင်းမော်ဒယ်မာလေးနဲ့ကြောက်မြက်ကြော်ညာရိုက်မှာအဲ့ကြော်ညာရိုက်ပြီးတာနဲ့ तू ဟာသူ့ရဲ့ဝါသနာအတိုင်းအဲ့မော်ဒယ်မာလေးနဲ့ရှောက်ကဲမှာဆရာရဲ့ကျွန်တော်တို့ကအဲ့ဓာတ်ပုံမရရအောင်ရိုက်မှာကြည့်ချက်လေးလို့အောင်နော်မပိုင်ရင်ဂျာနေပါပိုက်ခံနေရအောင်ဆရာကလေမိုးကုတ်ကြုံမောင်ကမော်ဒယ်မာလေးတွေကိုအမှန်ကန်စပွန်ဆာပေးပြီးအယောစားလုပ်နေတာပဲကျွန်တော်တို့ကအဲ့ဒါကိုမဟုတ်မမှန်လောက်ကြံဖန်တီးမှမမှုတ်တာဆရာကြီးဒီတိုင်းဆိုရင်တော့ဒီမော်ဒယ်မာလေးတွေအပြည့်အစုံစပွန်ဆာရှာပြီးတွင်ရိုက်နေတဲ့ကိစ္စအနည်းနဲ့အများတော့ဟန်တာပြီးသားဖြစ်သွားမှသေးကြတယ်ကွာဒီသတင်းကိုဘယ်သူလိုက်တာလဲဟာဖောက်ပြားတဲ့အထောက်အထားကိုမောက်ကြွားပြီးတင်ပြနိုင်အောင်ဆရာတကယ်ကြီးကုတီရောက်လိုက်နေတယ်ဆရာကြီးငါကအမကြီးတော့မေးနေတယ်။ဟုတ်ပြန်မို့တော့မေးနေတယ်။ကိုကြီးကဒီလိုနေအားကောင်းကောင်းနဲ့စောညာရဲ့ဆရာကြီး။ဟုတ်ကိုကိုထားလေစောညာရဲ့မင်းတို့ခေါ်တော့ဦးနော်။မင်းတို့တော့စောညာမြိုက်ရှင်စောညာပေးတော့။မင်းဆိုကိုကြီးကစေနာကြာအဲ့တော့လုံးဝမပူနဲ့။ကိုကြီးကမင်းကိုစပွန်ဆာပေးတယ်ဗျာ။ဟာ။မင်းတို့ဟုတ်ကဲ့ပါဗျာ။ကိုကြီးကအားလုံးကိုစပွန်ဆာပေးတယ်။
Okay, Dad. Tiga ni jei kah jom ni bu. Ha, pai ni dia. Kau tu yang lori. Ira sendiri ni mah, terhindu aja bu lor, kau ni. Ira dah kau yang berdua, no, jono ini sini ni ada, biru nak berdua luya mah. Tapi pih pih gua, ujau mau ini apa ke ni ni bungu, ni aja ni lah, biru mah tiju bae. Eh, terkulo si dia gua. Minsun dah lah, ngaruh jangan dia biar jauh si dia ni memeh. Yang soalnya, elok dimsun sama dia ni ya. Biru ane ni apa? Hei, home ni gua. Ngan ni ada lah biar lumi si berkan ni tu. Mengapa aku biar lukan aku, ngaku lu nama dia lumi jalan lah. Kami yang ada jitu siapa? Mereka semua yang abla buat sunsan ya, sunsan ya, sunsan buat siapa? Kek kek kek. Siapa tu sih pih yang awam ibu dia pion itu? Di dalam ni ujian orang design siapa itu alam, nasi. Oh ya. Bukan ujian mana? Ngaruh ya pada kastam hari gua. Tu ya cawe ya na komuni jangan aku. Ngaruh ya cawe ni mah. Tapi ni siapa pun teteh ni dia. Tapi dia ni sama dah pada lu sih no. Ya. Malu ni, macam macam ni, no. Macam ni, biar biar wah. Sabar tu ni dah macam tu, jauh sih macam kita tu. Tengah tengah macam ni. Biar ni, muka ujang macam tu luar ni. Tengah ni, oh, cerita pada ni aja ni. Mole ni tu, malu ni, bi semua dah bi ni. Orang nak bi jin ni dah. Kau ini orang berbaku, tengah macam siapa ni? Ini orang yang kau biar ni tau. Malu jalan ni ni ni. Kau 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 yang bimbang tu jauh tau macam ni. Biar, mesti ni dah macam. Ini semua ni sura. Tuh yang jadi semua soal macam, wujud yang macam orang jauh dah. Naro aku lu mau kau bina ni, kau tau biro. Tanya aku kau bina ni, sana itu dia jadi mana yang me? Ini semua dia kongsi me. Naro saya sampai beri dia pelan. Hei, hodai aku. Ujau mau itu lu luzam juli, cemil dah teri dia jalan. Eh, naro kau bina mulu le jalan tuan ni aku. Lengkau ambil apa mulu le jasin tuan me? Oh, aku mau teri jalan. Tapi hari ni lengkau ambil apa mulu kenapa? Mereka sudah ni apa? Ni yang mesti naro boleh kau kah mai orang bina beri apa? Hodai aku. Hey, go kah mai you? Naro ya alu mawi le, beri mak pih me. ตาหน่อยกูกูรอดีเด็บบงยัยเด็กลูกลูกสามีละมาบินเนี่ยดูเลยฮึอะไรเราเลยกูกูเอ๊ะเนี่ยคนยังสาลาลูกเลยอ๋อมาหัวบ่าวตอนนี้ตอนนี้สตูดิโอเรามาเว้ยตะโกงเนี่ยลูกเลยอะไรลูกเชิงจานลูกมากูไม่มาเนี่ยน่าเลยจีบีอ๋อมาพี่นายเนี่ยพี่โซ่เลยเดี๋ยวบอกว่าฮึกูกูตอนนั้นว่าเนาะกูยังเป็นแม่หนิมาเว้ยเป็นแม่เราอยู่เลยว่ะไม่มาอ่ะ กูเลยกูไม่มาเลยทุกอีสิญาติสามลูกซะยี่บ่ลูกเดียวปอหลอดูอะไรไม่มาอ่ะตอนเลี้ยวล้วนพี่จ้าเจนดูฟงเสร็จเลยจ้ากูดีเนี่ยแต่กูเสียชีลูกถ้าผมกูเสียชีลูสตูดิโอมาเป็นยังไงเลยดอกเนาะกูว่าเลยกูจะไปเดียวเขาแค่ไหนบ้าล่ะลูกโอ้มาทางนี้บ้างไปเลยน้องกูเนาะอ๋อตุ้มยานี่รวยลูกยานรวยจังนะบ่เชียร์ฮะแต่ไม่ตีเลยมากัสตอมาเสียกูมากกว่า กูต้องยาลูกพี่บีซีซีโดมาหมดแล้วนั่นจะมาเป็นอะไรไหมเนาะโอเคบายบายเฮ้ยบายเนี่ยอะไรตีเหรอเฮ้ยเนี่ยอยากจะไปเลยกูว่าเนี่ยยังไม่ได้ดูเลยนี่อยู่ที่อ่ะอยากจะเองยังไม่ได้บ้ามามาพิจารณาเลยเฮ้ยง่ายอยากจะเองยังไม่ได้เนี่ยบ้าพี่ยังมาเลยทุนลงลุงเนี่ยมาอยากจะมีอะไรกันเนี่ยดีโลวันนี้ละนี่ไหนมาเลยค่ะโอ้งานย้อนเนี่ยเราย้อนเนี่ยมาพบเหตุ
လင်းရဲ့မရရဲ့အိမ်အောင်တဲ့ဖြစ်လာမှာတော့အချိန်တိုင်းအိမ်ပြန်အိမ်ရမှာပေါ့အိမ်ပါလေအရေးကြီးတဲ့ကိစ္စမရှိတော့ဘူးလေအိမ်ကိုတန်းပြီးပြန်လာတော့ပါပဲအဲ့လိုမိန်းမနဲ့တညခွဲအိပ်ပြီးပြန်လာတဲ့နောက်နေ့ဆိုရင်လေငါ့အပြင်တော့ချိန်လောက်နားမပြေတော့ဖရားဖရားအတိုးချပြီးတော့လေတနေ့လုံးတညလုံးလွမ်းနေတော့တာပဲတန်းလားကြည်လေလောက်အောင်နော်ယောက်ျားတွေကလေအလုတ်ကိစ္စအလုတ်ကိစ္စလို့ပြောနိုင်လဲယုံမနေနဲ့ယောက်ျားတွေကအရက်တောက်တာကိုလည်းအလုတ်ကိစ္စလို့ပဲပြောတယ်ဖဲရိုက်တာကိုလည်းအလုတ်ကိစ္စလို့ပဲပြောတယ်စမောဆွဲတာအလုတ်ကိစ္စလို့ပဲပြောအောင်လားမသိပါကိုကအဲ့လိုစားတယ်မဟုတ်ပါဘူးဟဲ့ခန့်ပိုင်းဆိုတဲ့နာမည်နဲ့လိုက်အောင်လေခန့်ငန့်လေးနဲ့တန်းတန်းလေးနေတာငါကိုကလေအရင်မတောက်ဖဲပြရင်မိမမရှုပ်နေရောဘသူကပြောလဲကိုကပဲပြောပါဘောဟွတန်းလားအိမ်ပြန်မအိတ်တဲ့ကိစ္စကိုတော့နင်ပေါ့အောင်နေနဲ့နော်တော်ကြအဲ့နဲ့ထွင်ရမယ့်ကိစ္စပစိန်နဲ့ထွင်နေအောင်မယ်မွေးနေလှုပ်ဆောင်အောင်ကနောက်တစ်ပုံတော့လာပြီလာပြီအေးနောက်တစ်မျိုးနောက်တစ်မျိုးငါတို့ဓာတ်ပုံတွေကိုကောင်းနေတဲ့ထဲ့ဘူးတော့ဟုတ်မယ်မထင်ပါဘူးတော့ဒီအဖြေရတော့ကိုခန့်ရကိုခန့်မိမခင်တန်တန်ရဲ့လက်ထဲတော်တော့ဂျာနေရောက်တဲ့နေ့ကြည့်ရမှာပေါ့ဟုတ်ပါရဲ့လေကွာဟုတ်ကဲ့ကိုခန့်ရတယ်ဗျာဟုတ်မှာခင်တန်တန်လူမျိုးသဘောကောင်းတဲ့သိသမီးတောင်လုံးရတယ်ဘာလို့ပြင်မှာရှောက်ဘူးဟဲ့မိမမရှိတာကွာဒါတွေပဲသိမလဲဟောဟဲ့လူဆိုတာနေတိုင်းဓာတ်ပေါက်ကြီးပဲသားနေရညီးဝဲလွယ်တယ်သားတလေးငပိရတို့ဂျာလေးသားကျင်သေးတယ်ကွာတော်စားပါကိုခန့်ရကိုခန့်ကိုတိုင်ကရှားလို့အိမ်တော်ဟင်းမှာအဲ့လိုရှားဖို့အလိုလိုက်ဟုတ်ပါဘူးဟုတ်ไอ้กูอลูไล่หลบไม่อยากอูยะถ้าไล่บ่แล้วกว่าดูสุดากูบัวกูบ่าตากูไปเมียกูซวยอ่ะเฮ้ๆแกจ่มลงเรา3รอบมาติยะดับบุญนี่ย้ายออกมาเนาะเอ้ยอย่าไปอ่ะเฮ้ยกูรู้ดับบุญมาติยะย้ายไปออกมาเนาะแกมาข้างโจโจเล่นเหรอเนี่ยอะจ่มเน่มาติยะကိုဟေးဘက်ကောင်းနေရမှာလေမိလေးကိုလာပြအောင်ဟောအေးအေးကိုကိုလာပြမယ်ခဏမိလေးကတိတ်ယိုးတာကွာယိုးအားလေးဘူးလို့တနာပူငါချစ်နေရမိလေးဟောမှာကြည့်ကြာပါလေစတန်မိလေးကောင်းနေတဲ့ဟေးဘာလို့လာလဲမသိဘူးကင်မရာကင်မရာထားနေဖြောက်ပြီးပါမယ်ကင်မရာချင်းစည်းတော့ထူပေါင်းနားမလဲ
ปาเลยโอ้กูโกပြောတာလေအထူးပါနားမလဲဘူးလို့အနားမှာလေဒီလောက်ချစ်စရာကောင်းတဲ့မိန်းမတရားလုံးရှိနေတာလို့မှာလေမျက်စိကရှမ်းတယ်လို့ပြောတာဟေးတော့စစ်စစ်လေးထားဖိတော့လာပြပါမယ်ရောဒိန်ဆောင်ဒိန်ဆောင်ရစီအဲ့ဒီဂျန်နယ်ထဲမှာငါတို့ကြောင်းမြက်ကုန်ပြီးကြောင်းညာလုံးဝမထိုင်နေတော့ဗျာ เสียเปล่าติกาจ่ายจ่ายสิว่าไม่จ่ายสิเอ้ยดิติกาจ่ายละเยไม่จริงสิว่าไม่จ่ายบ่ว่าเยจริงดิอือพี่รออลุจิกันนี่ลุเตกูอ่ะเยถูกอ่ะมะสู้หุบเด้ดิกว่าอลุจิกันนี่ลุเตกหลูสู่ราอยู่เจียงเอาแลส่งจ่ายละเด้กว่าเสียจานเนี่ยแท้มาดีจานเนี่ยยังไม่อ้างสูงกูโจนน่ะไม่เด้หลูไม่ปิดกูติเลยสุดแล้วพี่รอกว่าพี่รอพี่รอพี่รอ ตีรองลูโลตูโลก้าวมุมจ่าวได้คนจะไปย่าเลยลูกฮะกูดีอ่ะทำไมบ้าเอาปอกกวนนี่ล่ะดิกูก็ตะเบียนกองเปล่ามาตูเล่นเมงลาซอมแม้ตรุตะเบียนแท้ถั่วยาตะเซ็ดดัดไล่ไปแล้วเปยไว้ตูก็มาจ่าวได้คนจะไม่ไล่ได้ไอ้สองหม่องมันได้เงินช่วยแม่จ้าปี้หยองชี้อ่ะมาเปล่าฮ่าๆกูก็ตะเบียนตะเบียนหมดเยอะล่ะปี้หยองมะล่ะมึงไม่ใช่อ่ะกระบังกูเป็นหลู มาเลยเสร็จมิ้นเตยส่งตัวกระเดะกะว่าแล้วเตยส่งตัวกระเดะกะดีกว่ามาป้องส่งเงินมาแม่ๆมิ้นเห็นจะป้องส่งไม่อยากเน้นเอากูก็ไล่ขึ้นมาเฮ้ถ้าดูยะแล้วไม่ดีมึงตีมึงเฮ้โหลูยะน่ะเนี่ยดูดิฮะเฮ้เชี่ยต้องเส้นเงินเนี่ยกูมึง ไอ้หลวงฮะติเอ๋มารู้ลั่นแท้ก็อ่ส่งมาเนี่ยเว้ยผู้ยีซาตีตั๋วลูกผู้ดูไอ้เจ้าจําไม่ได้ด้วยพะยะพะยะแต่ก็ไม่เสียแห่ดีอยู่ดีเนี่ยเนี่ยตัดติเมย์ซะยันน่ะเหมียวกูก้าวน่ะเว้ยเฮ้เอาดูจ่ายก่อนเฮ้อะไรเยสกันตั๋วได้จังอ๋อเยสกันตั๋วได้กูอ่ะไม่ปักกูมาบ่เฮ้คุณไม่เชื่อกูติ๊งช้องจําหมดตั๋วไปเถอะเนี่ยเอาเถอะดิมานี่มา กูน่ะดีน้ำมาสายเนี่ยเลยเบลเข้าตัวเลยตัดตีเนี่ยตัดตีเนี่ยเอาเอ๊ะเขาไม่เอาเชี่ยมาตาละดูละดูลูกดูลูกดาบตามาเลยตัดต่อต้องไม่ใช่เว้ยไม่เลี้ยงอ่ะเอาเลี้ยงอ่ะดีกว่าตาละตัดตีแม่เนี่ยแพ้เนี่ยเลยจ้าจ้าอ่ะจะเล่าตายอะไรเนี่ยมองดาบีตีจ้องจังเลย ကဘာကြည့်တော့လေဥရမ်းမကြည့်ဘူးပြန်လေးနဲ့ကကနားကမှသိမယ်ဘတော့ကသူ့မတော့လက်မပြောက်ကွာ
ทุ่งมะท่อนแล้วไม่เหนียวสุดหรอช่องไม่เป็นสวยตัวบ่ดีที่เจ้าจะเอาตังค์ดีเอ้ยรู้ยังไหมนี่ได้สั่งไปเชียวตัวตะลิบีให้ก้าวไปไหนดูดิ ลาซานเนี่ยเนี่ยมาเนี่ยไม่อยากจะเอาคุยลาพิดาน่ะป่วยจ้าดีกว่าล่ะนี่ก็นั่นเนาะจูไปอยู่มั้ยเปล่าจูไปมาเลยสิอ๋ออดุกันอควรยีรู้เนี่ยปัดเตยน่ะมีอยู่อย่างไปไซมุไก่ซะว่าเนี่ยปัดเตยน่ะคู่ไปอุปมาไต่น่ะโลกานะซีไม่มาน่ะยอกเสีย ไปออกมาหนีไปหมดล่ะเก๋ชิบานเนี่ยเนี่ยเลยฮะตะมองซ้วนเนี่ยเตยจ๋าตัวพี่รีมาเลยกว่าเบี้ยเนี่ยปอกเกยอะไรคอเราโยนนี่เปลี่ยนเอาอะไรตะคุมาไม่กูตะลวยเลยใช่ป่ะดูโซ่ก้านสอกาเปญญาเอามาสอกาเนี่ยเนาะเอาตะคุตะพอไล่เอาแม่เนี่ยไม่มาเนี่ยคลีเตี่ยวตองยะนี่ฮะ ก็เลยกดไถ่มันเอากูก็เลยมันไม่ดีกูก็เลยมันไม่ดีเนี่ยเฮ้ยเคยชื่อยังไม่ชื่อหรอกไม่ดีฉันนั่งไว้มาชื่อเอาเต็มใจเฮ้ยไปเดี๋ยวว่ะไปเดี๋ยวว่ะเฮ้ยยอดเฮ้ยว่ะเฮ้ยวันนั้นรู้พี่ลาจ่าเลยเบียดเองอ่ะเปล่าไม่มาเนี่ยเอาชื่อเลยหรือฮ้อเลยหรือปอกกล้วยล่ะนะ เบเดซี่เอาเลยตะเกี้ยวอาบลาบาบ่าตะสักกะเล้มายุ่งจริงเสียเอามาก้าวมาอูกูแค่ไม่ยอมเลยไม่จริงบ่าล่ะเอ้ยก้าวมาเว้ยกูป่าวว่าเลยเบเดมามามาตันเนี่ยชิ้นตัวแล้วบ่กว่าล่ะฮะพะยาไปได้แล้วเว้ยตะกี้ก้าวตะลาบ่ไปเลยอีกกันนั้นจ่าเลยอีกกันนั้นจ่าเลยลูกยา แต่ยอมสูแต่ยอมบัดดอกบัดดอกเต็มติดสาชื่อกะลาบ่เป็นเนี่ยกูไม่มาเลยจันนาดิอารมณ์พွဲสะพွဲสามโยอะรู้มั้ยอยู่อยากจะไม่อยากละกันก้าวเนี่ยเนาะปะปะปะเสียเสีย ไปเรียกเขาก็ต้องจับกูไปเลยเสียเอ๊ะที่สุดเลยเสียโอเควันนั้นมีเมียนมาเองน้องอีเซียนจีจีเนี่ยยามยามชกยามยามเด็กยามยามเชี่ยเปียกเวียมาไม่มาชกเลยยาวจ้าดิอ่ะกูไม่มาเชี่ยยาวเนี่ยไม่มาเอเกดมีช็อตดีเลยยามเชี่ยเปียกเลยไอ้ยังไม่มาอย่าเลยกูยาวจ้ากูยามเชี่ยปลาสุดที่เองน้องอีเซียนพีจ้าเลยกว่า ไปเลยอยู่ทีมนี่ว่ะเนี่ยป้าป้าเอ๊ะตะนาโร่ขอล่ะหมั่นนี่ไปมั้ยป้าป้าโร่ขอล่ะจ้ะหมั่นนี่มาหมั่นมาบ่ตะนาโร่ขอล่ะหมั่นนี่มาแล้วป้าป้าโร่ขอล่ะแล้วหมั่นมาบ่ตะนาเอ๊ะกวยยามมาไม่มาไม่ชุบเลยยอกจ้าดิจ้าอแกเดมี่ช็อตดิแล้วไม่เลิกได้กูอ่ะอลุก็เส้นน่ะเนี่ยไอ้กูตั้นเปียนทีวีจิไม่มาเนี่ยสกามะยันผิดพี่รอไอ้ห่าวินด่าเนี่ยไปเล่นกว่าไม่ยากกว่าดิผิดกูเนี่ยแหละเลยนี่ม
မှာမိမကိစ္စနဲ့ပတ်သက်လာလို့ရှိရင်ငါလိုပဲတကယ်ကင်းရှင်းတဲ့ကောင်ကျမယောက်ျားဒီမိမသာယူထားတာကိုခန့်မိုင်းလို့မိမကိုချစ်ရကောင်မသိတာမဟုတ်ဘူးအေးအဲ့ဒါတော့ဟုတ်တယ်ဟာငါလိုမိမချစ်တတ်တဲ့လူသားမျိုးဖြစ်လာအောင်တော့တော်တော်ကိုပြုရင်ရအောင်ပါအဲဒီလိုလို့ဟာငါဒီနေ့ညဆိုင်မှာမိုးနဲ့ဓာတ်ပုံကူရမယ်အဲ့တော့ဒီကောင်ကြီးလာခေါ်ပြီးတော့ကိုမိမကိုဘလို့ချက်ရမယ်ဂျူးဆက်ရမယ်ဆိုပြီး Academy Shot တင်ပေးလိုက်မယ်။လောက်စားမှကိုခမကြီးရဲ့ကျေးဇူးမမိတ်ပါဘူး။ကျမယောက်ျားကိုလေကိုခမကြီးရဲ့ချက်ရနင်းနိုင်အောင်လို့တင်ပေးလိုက်စမ်းပါ။ပါပါမဖော်မရှိရင်တနာဒီနေ့ညလာရိုက်မယ်။ဟာဒါဆိုအားလုံးတော့အဆင်ပြေသွားပြီပေါ့။
Dewi, dah kau yang tengah jangan publish cakap nak. Ah, Dewi mana? Mingawa. Dewi ada yogi mau dance, jadi dance. Kau mahu yau ni lah, mahu mahu. Night club kau yau ni dah. Cuma mahu yau, cuma mahu je. Abu, nak saya lau ni, nak saya lah. Right. Hey, what? Okay. Okay. Carry on. เจ้าหน้าเปียโนเขาไม่รู้เลยเจ้าหน้าได้แต่ไม่ได้ใส่เลยนะเปียโนมาเก็บเลยตีนี้ข้าพเจ้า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 เจ้
ตรงนี้ลูยูนี่ลูนี่ขึ้นตรงนี้ไล่ไปเลยครับตอนนี้เนี่ยงาโกนะ5ใบ2ใบงาเด้ yes okay yes ก็ค่ํามาเนี่ยมาเอาไปเต็มไปเลยหือเปล่าล่ะสู้ราไม่เสร็จไปได้เต็มไปเลยครับผมไม่เสร็จไปรู้สิเลยเสร็จไม่ได้อ่ะวูเนี่ยพลั้งนี่กินสิอ่ะมั้ยพี่สึกาเปล่ารู้สิเนี่ยอตันเลยอ่ะตะย้อนเลยโชยเนี่ยมาเลยเนี่ยฮั่นล่ะอืมมาเอาซ้ําเปล่าจริงอ่าป้าๆป้าๆเนี่ยนอกก็วดีเนี่ยตาป้องไปเลยเลยคนละซองตึกค้ํามามีไม่ทนไม่เลยเนี่ยป้าๆดีมีนี่เลยชื่อตัวมีตาก็เลยตะตาป้องมาเป็นเนาะ มาซ้อมเปล่าจริงอ่าป้าๆเนี่ยนอกก็วดีเนี่ยตาป้องมาเป็นเนาะอืมไม่ซ้อมมาเปล่าจริงอ่ะนี่กูแค่ไปอยู่เปล่าดีดิตู้ไม่มาขึ้นตันน่ะกูล่ะไปเปล่าหมอก็เปล่าก็อย่าดีเลยเปียดีมากูแค่ไปลูกเค้าไม่มาขึ้นตันน่ะจ้องไม่มาป้าๆกูฉีบยาเราไม่มีบ่าวเปียถ้ามาป้ามาอยากจ้ากว่าเออพี่ๆแล้วตู้ก็เปล่าดีดิตู้ไม่มาขึ้นตันน่ะก็แต่ตาหวยมื้อนี่ก็แม่เปล่าไล่ป่ะล่ะป้าๆแล้ววินมาเตียนลูกไม่ย่าดาบ
နှစ်လောက်ရှိပြီတဲ့မောင်ကလည်းအားကြောင့်ကပြန်ပြောလိုက်တာဗောဘယ်ရမလဲကျွန်တော်မိမလည်းလို့ကိုယ်လေးလောက်တောင်ရှိပြီဗျာလို့ဟုတ်တယ်အဲ့ဒါမှဒုက္ခပဲဘာမှမပန်းမရှိသေးဘူးလေဟုတ်ပါဟိုကိုယ်ကိစ္စကြမှာအရှုံးခံလို့တော့မဖြစ်ဘူးเนาะဟဲ့ဒါနောက်ကအပြီကြော်တက်မှာဖြစ်ပြီလားမင်းမင်းမင်းဆီရရရေးမနဲ့တမျိုးပဲငါခရီးတောင်းနေကြရေးမမဟုတ်ပါဘူးတရားရောက်စီရရတာဖြစ်ပြီတရားရောက်စီရရတာအော်ဟုတ်ပါတယ်ရောက်ဟုတ်တယ်ရောက်လေဟိုကော်မတီကဖြန့်နေရေးမောင်ကိုဆွတ်ပေးလိုက်တာဟိုယောက်ျားလေးတွေပဲတီးတန့်ထွက်လာတယ်အနဲ့နေတမျိုးပဲနော်တစိမ့်ကဘာတစိမ့်လဲဟိုဟိုလေမင်းသမီးတစိမ့်တော့မင်းသမီးတစိမ့်ပဲဟိုမြန်မာမင်းသမီးတော့မဟုတ်ဘူးအင်္ဂလိပ်မင်းသမီးပေါ်ဝင်လာတော့ဘာမှမဟုတ်တာ။အဲ့ဒါနဲ့မောင်လည်းစိတ်ဖက်ဖို့မိပါ။ကဲမောင်ဒီမိုးချိုးတော့ပတ်သမီးဝက်ပြင်ထားလိုက်မယ်နော်။ဟုတ်ပြီ။ဒီမိမအကယ်ဒမီရှော့နဲ့ပြောမှလည်းအဆင်ပြေတော့။နောက်ဆိုရင်အကယ်ဒမီရှော့နဲ့စကန်သွားတော့။မောင်ဘာလုပ်နေရလဲ။ရေမိုးချိုးပါဆိုမှ။ဟုတ်ခင်ခင်းထားတာလေ။โอ้ป้าป้าได้ลาไอ้เหมือนสู้อ่ะไม่ตุ้ยหรอกซินซ่าเลยอ๋อตาหน้าเปลี่ยนตัวไปมะแน่ซ้อยถ่าไปซุนนี่ลงมาหมดเลยฮะกูก็เอาตัวไปไอ้กูเปลี่ยนเอาลงอ่ะเลยมะแน่ซุนนี่มาลงไงตู้ยินซุนนี่ลงมามาเตยจ้ะเลยเฮ้ยจริงอ่ะไม่มาเปลี่ยนยอกนี่เพลโลก็เปลี่ยนยอกแล้วส่งแน่น่ะเว้ยโกโก้
Jadi tahu lah, hola. Ini mah main mah macam, aje lu cina lu lah poli. Adi mah, ye tahu lah, we dia ni ni oh, baca ye tahu lah, le soal le main oh. Ini gua le tahu kamera main, ye movie lo, apa lah ye ni, kami dia gua le tua suri. Kau suri lo main lah lo, no ye movie lo, no main mah, mah bi suri mi dah mah. ยังอะไรกูเลยยังจะลงเวทขายไปหรอกูเต้าไรเด้ไอ้พี่รอจะบอกลายยังเด็กกองมาดีรู้ตั้งสี่ขายไปหรอจีไรนะไอ้ยังมากูไม่มาหรอกมาหลับเฮ้ยงานจะรอบางทีเราไม่มาเลยมาหลับไม่ไรหรอฮะเสียไม่มาเอาติดเช็ดดากูเด้อะไรส่วนยังไม่เลยไม่มาเช็ดไหนเอาจูซารู้เราเป็นนับพันต้องเช็ดเจียมอะไร กูยัดเอาละมาละมาวะกูเย่ไปดูอะไรมาดูบาบิโอโยกข้ามไปดูอะไรกูไม่มากูไม่มาไปกูไม่มาไปโอ้ไม่มาไม่มาไม่มาเสียงนี่เหรอกูข้ามไปเนี่ยเกี่ยวอะไรเกี่ยวอะไร ขมยาบีอ่ะอินาเรียที่เอาไล่กันเลยสุดหรอทุกทีนี้บอกบีอ่ะจะโน้ขมยาวันเดียพี่วันเดียพี่เนี่ยจะชาลุตัวชาบีอ่ะเจ้าก็ยาวๆเช่นเส้นมือสาวบีอ่ะขมยาบีอ่ะไปลุยงเลยปองพี่เนี่ยอะไรอ่ะขมยาไปชอบเนี่ยรู้ขมยาเทวิโยงาเต็มไปหมดพี่น้าจุดเดียวละจุ๊บมาขมยาตั้งยังจะเจ้าวันนั้นเนี่ยเทวิโยงเส้นอ่ะตลอดตัวเดียบีปลาซามาชอบเป็นทั้งหมดเช่นนั้นเส้นเราเยอะเลยบีเอ้าเดียวละ มาแล้วเดียวอาจารย์พูดประมาณอ๋อยงแค่มาลีจานนี้ได้กันยงแค่มาบ่มาที่รถเข้าเห็นละเจ้ามาเยี่ยมเนี่ยมาพูดละเฮ้ยฮะอาเจ้าเจ้าคนนี้ได้ด่าบ้าเล่าได้ปีนี่เล่าดิโหช่วยดังเปียนี่ฮะอาเปียงเล่าได้เปียวดิอาเปียวบ่าวที่ยังไม่ได้ไม่เนาะถ้าป่วยมาป่วยยังไม่รับจานเนี่ยอ๋อทำเยอะขนาดนี้ก็ไม่เล่าด่าบ้ากว่าอ๋อไม่มาป่วยมาอ่ะลูกมันเล่าได้แต่ไม่มาเลยปีเดียดานี่ เอาเล่าเรื่องนี้ให้ดีเลยแล้วให้มันเปลี่ยนไปเปลี่ยนเอาเลยเปลี่ยนเนี่ยนี่สวยเลยทาไปเลยถึงแค่จะมาดูไหมเนาะถ้าใจเอ็มมาดูไหมหรือโอเคไปเนาะไปกี่อาวะเจ้ามาเล่าเรื่องปีนี้เนี่ยเลยเอาเจ้าตาไปลูกพ่อละอ๋อ ช่วยเนี่ยบงเลยฮะเดี๋ยวไม่บงเนี่ยนะอ๋อนี่เราบงเสียละไม่มาบงเนี่ยบงสีเราเนี่ยดูที่มาจัดจานนี่เราไม่ติดหรอกยังไงก็มาติดนะอ๋อสมมติเราไปไหนบ้างไม่เอาเดี๋ยวเลยบงนะน้องมาไปบ้างไหมฮะ
ไม่มาด้วยวัยนี่เราไม่ได้ใครมาบุรุษมาแล้วดูบีเนาะไปมาไม่ผิดดีบ่าวผมว่าก้าวอยู่กี่รอบวันชั่วโมงไม่เคยเห็นคู่คนไหนทำมาแบบนี้มาบ้างไม่มาโอ้ยทุบมันเองแล้วเนาะจะมาแบบนี้ทำไมกูทำไม่หมูซาบีเอ้มันนี่ได้จ้ะต่อบอกชงน้องเล่าเช่นนี้เลยหูเล่ชงดีเล่ชงหูเล่จงดีเล่จงชงชงยาตัวยาเลยลูกเลยเสียจะน้องกายนี่เล่ตัวไหมฮะยี่เดียวมาเจ้าบ่าวตัวน้องพี่อะไรไหมแกจับยาตัวนี้แกกูทำไม่หมูซาบีเอ้ซึ่งมันนี่ได้จ้ะชงน้องทำไมชงน้องทำไมได้ไม่ทำไมไปเฮ้ยตุ๊ยแต่ตัวนี้ยังเพี้ยนอย่างเนี่ยกำมายุกายุนานเลยฮะโอ้โหถ้าตัวนานเลยจ้าเราต้องมีเงินเราใช้เลยนี่เดี๋ยวเราหัวจ้าบ้างล่ะจ้าจ้ามาจ้าจ้าฮ่าจีเนียขนาดจีเนียป้าวัยจีเนียเด็กลูเรนอลูเรนลูเรนก่อนที่แม่บอกตาบีเอ้ยนี่เราไม่ได้ยินเดาฮ่าฮ่าบังก้าเจ้าจ้ามาโอ้ยไอ้กำมายุกายุนานมีมาพาลูเลยลูกสาวมู่ตัวใดเนี่ยลูกวะงาคู่กูก็ตาบีวูจูตาเนี่ยลูเรนฮ่างาพี่เดบัวร์เลยจีเนียตีเกี่ยวเรนน้าพี่เดบัวร์เลยคู่กูก็จะจูชาบีตีตัวนี้เปล่านี่ไอ้เชี่ยพ่อมาง่ายหน่อยไอ้เชี่ยแค่บุรุษละฮ่าฮ่าไปที่บ้านเลยฮะตู้เจ้ามาง่ายเชี่ยพ่อมาพี่เลยสวัสดีอะไอ้ง่ายพี่เนี่ยเย็นนี่วิตีเลยสวยพี่ก้ามีไอ้เชี่ยตัวโซบานะกว่าเห็นไหมกูเลยง่ายพี่ก้าเลยง่ายพี่เลยลองโบสุสิแต่ที่เย็นบุกว่าขี้พี่เลยดาวมุ่งมาเช่าตัวไปไอ้เราสาวมุ่งกูก็ตัดที่บ้านสุดตัวพี่ชนนุ่นเลยดิกูสาวมุ่งตัวมุ่งมาสุดง่ายมาสาวมามาทำหนึ่งชาเลยพี่แค่บอกว่าไม่กูดีใจไม่ชิวมันละแต่ด้วยละไอ้ได้มาดูมันเลยดีได้ไปถ้าไอ้ได้มาแม่นี่ฮะไอ้ได้จริงมันเนี่ยไหมฮะเดไอ้ได้ก็เพื่อนๆมีในงานจ้างอย่างไรนี่บุตรสาวถาลิว่าแต่ในแต่ในเช้ามิ้นชิสุงามันไม่บอกกว่าแต่ในใจนี่ตัวเชียวเป้ามิสันทำไมต้องครัวเชียเนาะไอ้ได้ก็ลืมมันในแม่ไปถาราสุดแต่เชียเราพูดรู้เลยกูได้ยารอจวดตัวปูฮะตัวฮอเทลพูดไม่ถาตัวเลยยาเลยยาเลยกิจกรรมชิวในเช้าเนี่ยยาวเยี่ยจีจวดมากลุ้นไดโนเสาร์ไว้ชิชิดีข้างในมาชิเอตระวาเรียวยาเลยนะกันส่วนมีมิวพิบิมเฮ้พ่อมาแม่แม่กูกูตัดติมให้รัวเลยไปนี่บ้าล่ะหนูกูกูตัดติมให้เสียแต่ย้ายเหตุย้ายไม่ไอ้รัวไอ้บุตรสาวเลยเฮ้ยตัวอาสามามีอะกูไปมาตัวนี้เลยเอ้ยน้องมาเรียนไม่พายเรื่องเลยเฮ้ยมาไม่จริงไปมาจีบมาจีบมาจอดตาสีเอจักรด้วยจอดตาสีเอจักรด้วยเอาบายุมาบุตรสีบุตรกูเลยเจ้าเด็กสิเนี่ยปู่เด็กสิปีนได้ไปแต่ข้าได้กินซาเปียนแล้ววะตัวจ้าเนี่ยไม่ได้ไม่ชิมพี่เนี่ยย่าไม่ย่าใ
ไอ้ท้องฉันเชื่อมาไม่ใช่การเลยนะสิกันเอาไปเลยนะโอ้ข้าเจ้าเลยสิโอ้ไอ้ลูกได้ชิ้นแล้วเนี่ยข้าอ่านเลยเยอะกว่าจะไม่รู้ชุดสูตรตั้งแต่สิบหกวันเอ้ยแค่เอฟเฟกต์เนี่ยมันต้องได้ไม่ต้องเชื่อเลยพ่อลูกก้าว พี่ยามาเอาไปไปเองเห็นเนี่ยไม่ยากสุดาเลยเฮ้ยเฮ้ยเป็นเรื่องแบบไอ้เนี่ยยามอย่างเนี่ยที่ไหนบอกสิจะมาเลยเอาไม่ทัดเต็งเนี่ยนะเฮ้ยจะมาจ้วนจีเนี่ยจีนี่เลยยูซันบอกโอ้ใช่ไหมมาไอ้มาไม่ใช่เป็นใช่อะพี่รู้ไม่รู้ดอกกันเราไม่ใช่พี่เนี่ยเลยฮะลูกยูไอ้เต้ยยูอะไรใช่ไหมมาไอ้มาไม่ใช่แม่ติดจะมาเอาเวลาบ้าสุดเลยมาไอ้เราที่เลี้ยงจ้ามือสมองเนี่ย ลาบ้าฉันเป็นอะไรดีมาดิเราเล็กๆกูอย่างนะเล็กๆกูไหมโอ้มายก็ลาบ้าลาบ้าสุข้าเล่าไปท่านยูทูบที่เลยสิมาฉันแก้ปวดเต็มไปหมดมิ้นเหรอมาสิ่งกูลาไม่สวยเนี่ยต้องมาตีลูกเบี้ยวเนี่ยมิ้นอ่ะไปลูกลาเอาเนี่ยเลยเบี้ยวจ้ะ เจ้าเราสู้สองชีอะไรมาเนี่ยไม่เนาะถ้าใช่ก็ทำมาสู้อะไรเนาะง่ายมากนี่จ้าเนาะง่ายมากนี่จ้าเนาะเดี๋ยวคุณนั่นเราเชื่อบ้างเถอะพี่แต่ชีวิตเจ้าเราหรือเปล่าอืมชอบไม่ชอบเนี่ยใจมาไปปะใจมาเปลี่ยนแล้วสิน่าเล่าเนี่ยตักขยันมาจะผ่านเนาะใช่ไหม没毛，俺俩就走完了。走完了，没毛，吃了吃了。哥没毛，哥吃药，不要吧。没毛，那十里那一些，那十多那呀，吃，真的都那有嘞，吃。
ไปเลยเว้ยเนาะแล้วดิขนาดนี้มาไม่มาเปลี่ยนแล้วป่ะนี่เนี่ยเปลี่ยนไปบ้างเหรอเนาะเดี๋ยวนะแล้วสวัสดีพี่อาร์ไปฉันเต้มาเลยแกเดี๋ยวฉันพี่พายอยากได้นะเฮ้ยอยากได้อะไรอยากได้สักเต้มาเลย แกยกแม่ตาเฮ้ยป้าป้าเฮ้ยนั่นน่ะใครไม่ดูด่วนอ๋อไม่มาเลยกว่าไม่เนี่ยจะรู้ดีล่ะกูบาลุลุไม่มาจะไปอุตส่าห์ไม่มาจะมาโมล่าไม่มาอุติลุเรดิลุท่าละก็ต่อเลยบ่กูเปลี่ยนมาเต็มปุ๋ยขนาดเลยมาปุ๋ยว่ากูก็ไม่มาเอ็กซ์คอนเฟิร์มท่าบ้านเลยนี่ซ้ำมาเช่นเจอกันมาไม่ได้บาเพ็ด บ้ามันพี่บ่าวโอ้ก็ไม่มาเลยเล่าขันเราอยู่เลยยินเนี่ยมาพุ่งเลยพุ่งเลยพี่โอ้บ้าเลยพุ่งเลยพุ่งเลยพี่นี่บ้าเลยสมะโอ้ไอ้ทั้งแต่เนี่ยจ้าลาลีลีก็ไม่มาปูปูชิบีโรลีพุ่งเลยพุ่งเลยพี่ลาลีลีเว้ยพี่อาบ้าแม่ชีสวะคุณรู้พุ่งเลยพุ่งเลยพี่ทำเปล่าเราหนีมาพี่มาพี่อะไรเจ้าหน้าเอ๋มีพี่ก็กูเลยตัวเนี่ยเนี่ย ลูกจะบอกพ่อมาเลยเจ้าเนี่ยก็ชีบ้าชีบ้าขมยาไม่เอาไปแล้วเอาแม่ไปเลยเดวีเนี่ยตัวหน่วยอะไรไม่ได้ว่ากูตีด้วยกูดูตัวพี่นี่ละขมยาเสียเดวีไหนก็แล้วกูไล่ลาไม่ได้ว่าจะลุกออกมาแบบนี้อาจารย์ดูแลพี่เราดีเดวีเกี่ยวสาวน่าเลยบอกเดวีงาเปล่าเลยเนี่ยเสียช่วยเลยบอกจอวันนั้นดูแลกาวตู้เช็ดเดียวตู้ไม่มาเลยพี่ชาเป้ไม่มาออกมาเสียแค่เป้ไม่มาออกมาเชียร์คว้าเป้มาหมดอาจารย์เออเราไม่รู้เลยอยากขมยาเลยเด
ูพี่อะมาเลยสีเนี่ยตัววันซ่ามาเลยเต้นเนี่ยจะเช็ดพี่นี่ละกว่าโอ้ตาละกว่าแม่เลยกูแค่เดียวเลยเบี้ยวเจนเสียไปมันมีกูไม่มาบุบไปอะไรหมดกว่ามีตัวนี้มาปัสสาวะเจนจะมาเนี่ยจวนาจวนาทีนี้จานี่ได้กูตัวไล่เอ็งพี่นาไล่ไม่มาตะวันตูเราขันไล่เนี่ยမင်းဘွားယူကြည့်ရတာပြင်းစရာကောင်းလိုက်တာကွာဒီမှာငါလိုလူဖြစ်ချိုးနောက်နေစမ်းပါကွာမိမကွယ်ရမှာကြိုက်တလောက်ရှုပ်မိမရှေ့ရောက်ရင်အကယ်ဒမီရှော့တင်လိန်နောက်လေ့ကျင့်တာဒါဆိုရင်ဒီမှာမဟုတ်ဘူးကြိုက်တဲ့မိကလေးကိုခေါက်ခေါက်ပြီးပျော်လို့ရတယ်ကွာကဲစကားစက်ဘယ်နိုင်ထုတ်ပြန်ကဲပြည့်ရမလားအဲ့လိုအကယ်ဒမီရှော့တင်တဲ့လိန်တဲ့နေရာမှာအဲ့လိုမျိုးလဲကွက်ကြော်မြင်တတ်ရတယ်เออเจี๊ยสเนี่ยเนี่ยอยู่อะไรวินาพี่เนาะไอ้เจี๊ยมาตัวจ้านเนี่ยเนาะจิ้มบ้องนี่มาชื่อเนี่ยปิสิเนี่ยอกลงอยู่ทัวร์เนี่ยเพียงไต่ทาเลยหวยทัวร์ไอ้หวยก็เอาเนาะป้าย้ายพี่แล้วชุบอยู่ทัวร์อ่ะดีกว่ามาวินไหนซ้าไหนเนไหนน่ะสรุปชิอู้บีเนมั้ยจม้าอปู่ยี้สุบิเมกูปิสิโกเทิงๆเต้งๆหนีตัดไปเลยฮะชิ้นเลยชิ้นเลยเอาตัวเราชื่อชื่อๆๆเอาวะเนี่ยปิสิบลาวดาวชื่อจะงาเตยเนาะฮะเคยเรียนงงจริงๆล่ะเนี่ยตัดแกจริงๆล่ะอ๋อไม่เหลิมหรอกบ่ะพญาสุโมโจปิดเหมียนมาเนี่ยญาตู้ดอตัดลูกอ่ะเหรอดิจุกก็ห่อยลูกเปียงเปียงอัตคันเลยชิดิอ่ะงาก็ชื่อชื่ออ่ะพูดก็พัดผิดตัวอ่ะนี่เนี่ยอ่ะนี่หยอกจ้าไอ้เปียนไอ้วูสรอกดินี่นี่หยอกดิอเปียนถั่วจิ๋งเราลาไปแล้วมั้งฮะแซ่ฉิ๋งเราตัดมีเอ้ยไคลแมทเว้ยแฮ่แซ่ฉิ๋งอ่ะนี่ณีได้โหตัดเลยอ่ะ24นายมา23นายแล้วก็แซ่ฉิ๋งตัดเลยอ่ะแฮ่อะคู่ตลอดอ้าหยอกจ้าเนี่ยไม่เอาตัวอ่ะเนี่ยอย่างเฉ็ดตัดเลยอ่ะฮะฮะ
ฮัลโหลฮะถ้าสุดโจวน่าสิมาง่ายอย่างจะกูเข้ามาเอาหรอแต่เป็นเพียงข้างๆมือพี่เลยอ๋อเชื่อว่ากูจะกูมาคบเบาฮะลูราถ้าปุ๋ยเตะเดียร์นี่เราง่ายเราโอวาเดินลงไปเฉยเลยกูยังมาไม่มาชอบแต่เดียร์จ้าเดียร์เอี่ยงยังไม่มาเอาฉันเชื่อใจเราเด้อเลยถ้าสุดไม่เอาจ้าเราไปลงเลยไม่เอาจ้าเราช่วยเชื่อเบาเฮอสาเดียร์ที่รู้ว่าเชื่อใจเราอุ๊ซ่า ดีละแต่เนี่ยเส้นเราอย่าเลยเส้นเดียวไปฮะไม่อยากโดนอะไรด่านี่มาดีจะชอบเล่าเวลาเยอะเอาวะตอนเราจะจะดีเลยมั้ยเนาะแต่ไม่ได้ด้วยจ้องเสียหรือฟงสารต้องอะไรบอกไหมเนาะตัวบ้านจ้าด้า ฉันไม่ยิงไงเนี่ยลาดูอย่าลับบุหรี่จะลาพันอะไรป้าป้าไม่รู้เปล่าอะไรกันเลยอ๋อป้าเลยเดี๋ยวเล่นเดี๋ยวสาวเล่าอุ้มลูกละฉันคุณน่ะไม่ยอมเสียข้าวเดี๋ยวจะมาปอดีด้วยอะไรเด้ป้าป้าไม่มาเลยดิป้ามาเลยไอ้มาจะเราไม่มาเอาฟอสโชลล์บีอัดยาทับิสมองส่วนเนี่ยฉันจะมาล้อมมาตีเราป้าป้าไม่เต้นเลยมาบุกว่าต้องมายาวจ้าเนี่ยกันเลยเนี่ยฉันเล่นฉันไม่ยอมมาช่างมันเนี่ยจะกูรีหัวใจเนี่ยเด้ป้าป้าไม่เต้นจะ
ไม่เท่าไหร่พี่เทมเลยเนี่ยอะไรแกชิจะมาเอาไปหาวามหมดเลยไม่เท่มาเลยเดี๋ยวงั้นเล่นเล่นเด็ดเจ้ามันนะนะไม่มาอยู่ในห้องมาตัวไม่รู้ยังไม่ได้จู่ไม่คุณอาดูเลยเดี๋ยวมาว่าเราไม่ได้จู่ไปตุนามีอาคุกเข่ามองจีเอ๋มองดูจานอะไรกันตุนเด็ดลงเงี้ยเลยเช่าด่าเราบ้าแต่ที่ไรเนี่ยก็ไอ้สิ่งที่เช่าด่าเราพี่อะไรเนี่ยที่ว่าไอ้สิ่งนี้พี่รอ มีเลี้ยวหลังจังหวะทุ่มลงเลยนะมองอาเสร็จแล้วจังท้าพี่ถ้าวันนี้เสียมาพี่ไม่ไปกูเคยมองยี่อามาหน้าจีกูยิงกูมันแล้วมาแข่งอะไรอย่างกูรู้ตัวรู้ใจเลยเท่าเป็นนี่อะไม่น่าเลยพี่นะไม่มาบ้าบูงามมาด่าบ้าไม่รู้ต้องหัวจังเลยได้ไม่มาไม่ดาวกันงาอัดมาเว้ย นี่อะไรกันไล่ตรงนี้ไปก้าวมาเลยจ้าเราจะเราติดกงอะไรนี่อะไรไอ้ตรงนี้ดูอะไรตายอย่างนี้ครับฮัลโหลท่านผู้ชมครับแม่ตู้ตู้เอ๋ตัวตีนักที่อะมาบอกตัวกับบ้องโจนี่พี่เนี่ยที่ด่าสุดเลยมาเราซาเราตู้บ้าเลยผมว่าไม่มีไม่มาไม่มาตีเอากระกูน่าจะเอาลูกนี่แต่ช้าไม่มาตีเอากระตัวพี่รู้เจน่าอะไร น่าจะเอาเจนาราเนี่ยกักเงียบๆเมย์ไม่มาเองน่าจะมูเรียวเทวีเจนามูเรียเนี่ยกักเงียบๆนั่นเป็นใจเองแต่เนี่ยดาร์กามาเมย์มาตาสุดตัวพรามเลยอาเมย์มาเนี่ยฟงจอนี่มาจ้าเนี่ยเป็นยี่เว่ยเทวีอยู่เลยบุญเลยมาเชื่อใจตัวยาวทาร์กเขาเนี่ยเอ็มมาเอ็นซังเลยอาเทวีอยู่ Thank you. Yeah. Thank you.
มาเลยป้าบ้าเลยเลยเลยไม่เมามาเสกกูเลยไม่เท่าสุดป้าบ้าตีบ้าเลยป้าบ้าเลยป้าทำไมไม่มาเป็นไหนหรอกป้าแกก็เตะพี่มาแกสั่นเอาพี่จีไม่เป็นไหนหรอกน้องสุดจะต้องมาทำยังไงสวยเนี่ยแกมีอะ ตัวนี้ดูแกมีอะไรมาบ้างเนี่ยข้าวเลยมองคนละใบป้าไปเลยมองหมดเชลล์นั่นตัวมันดูแกมีอะไรสักหน้าเลยไปเหรอป้าไปเก๊ะเก๊ะเจ๊งเลยนี่เลยเฮ้ยโอ้ป้าไปเลยกูยินดีตัวไปแล้วตั้งเชิงอะไรมาละน้องจ่าเลยมาสู้ตัวรู้เลยเนาะโอเคมาเลยไม่สวย ฉันมาเลยทำไมสาเหตุการณ์เราเช่นนี้ก็เลยทำไมคุกคามไปเจอเลยเนาะโอเคว่ามาเลยเนาะคุกคามอยู่มีตาสุดด้วยแล้วสามปีสิริเอ๋ก็มาทักกันเลยมองตัวปุ๊บเองเนาะเสียใจวะที่เราต้องไปไหนนะไปตัวเราไหม เมียอะกูมาบ้าพี่อะไรมาเนี่ยวะเชี่ยนี่อะโอเคนี่เราสักอายุนี่มันแรงอยู่ยาเดี๋ยววิ่งก็จะน้องสิมันลากใครเนี่ยหรออายอ่ะงานนี้ดับโอเคใช่ไหมมันเรื่องตัวอะวะคิดตัวอะไรก็เสียน้องเสียพี่ของลุงนี่แบบนี้ไม่รู้พี่อะไรวะพี่อะไรวะตานะกูมาเรื่องยาวยิ่งล้วนยิ่งจีเอา ตานายจะบุนี่เทปีแล้วเนาะเขาแก่กว่าเขาเฮ้ยเขาเจ้าเนาะมิงอะไรเกี่ยวมีสักทีตุยซามากว่าคุยยิ่งสุดละนักข่าวยังไม่อยากรู้กว่าเขาจะมาตานะเขาจะว่ากูเก๋เก๋ตานาเราท้อกันหรือวิมิบ้ามาตุยจอมหรือซามาเนี่ยมิโนลงอาเซียนพี่บุงาบุนเอาอีหลงท่าละเนาะงาปะซานกูว่าจูนั่งเอา กะเกนอะไรพี่อ๋อยายเลยสามากว่าก็เจ้าวะนะ ก็เจ้าวันน่ะดีวิต้องไม่มาเลยกว่าน้องนี่มาไปตุยจาระบุนะ
哎，咱们马上要来木兰村，马上干嘛？啊，你要这个了？我你刚刚也没说到这个嘛。猫，爸爸爸，这干了不猫？ยูเกนได้ยอมเลยอ่ะโอ้เนี่ยแหละเต็มไม่ก้าวหน้าเลยเลยอ่ะยูเกนจะก้าวเข้าได้มั้ยจะอะไรกันนี่ไม่ก้าวมาเลยบ่รู้จะชั่วอ่ะเลยอ๋อยูชั่วน่ะบ่ป่าวโหมีตะบี้เล็กๆเดียวเนี่ยกูเล่นหัวแทบบ่มีอะไรยาล่ะรู้บ่ดูมาไม่มีอย่างสุบียูเกนเนี่ยมาก้าวขวัญท่าถ้าบ่รู้ยูชั่วก็ก้าวขวัญได้ชื่อนี้ซุก็มาบ่กันแล้วก็ถ้าไม่ป่าวบ่รู้เปลี่ยนล่ะเลย อ๋อพี่มาพี่ฮาลิกว่าจะน้องจะไปตั้วมั้ยไม่ฮาล่ะฮะมาดาบอ๋อดาวพ่นน่ะดิบ่ต้องหาแล้วลงเมนนี่ล่ะบ่ไม่ติดหูดิกูตุ๊ยอ่ะพี่มาบ่ตุ๊ยไม่มาติดมาบ่อืมอ้า เอี้ยเนี่ยมาตุ๊ยหาไม่ล่ะนี่เมตุรุก็ไม่มาเลยล่ะฮะดีมาพูดโดนแล้วตุ๊ยนี่ได้ดิวะดีเพชรนี่ตุ๊ยก็ไม่รู้เรื่องเลยตัวมองไม่รู้ติมาเลยตุ๊ยนี่มาติมาบ่ซวยหน่อยมาเลยไอ้ตันตะยะนี่ก็บ่กล้าน่ะบ่รู้ย่องหลังมาบ่ติวบ่บ่กล้ามาเนาะบ่บ่ตั้วมา เดวีเนี่ยตู่ยะเนี่ยเล็กแท้ท่าเลยไม่กะเลยฮะตู่ยะนี่เป็นว่าเล็กแท้ท่าเลยอะกูเว้ยอ๋ออะกูเว้ยสรว่าตะบ้าหลอกชื่อพี่แล้วเปล่าล่ะนี่ซะมาตู่อ่ะเนี่ยง่าว่าติ่มไม่ไปเนี่ยบ้าหลอกพ้องกวยท่าบ้าหลอกพ้องกวยท่าคือตู่ติ่ยตู่ไม่จริง
โอ้ดีเราไม่มาเอ๋ดีวิ่งกว่าทางทั่วลุ่มไปอะไรโอ้ดีวิ่งแล้วตุลาโอ้ลงวัดวัดลุ่มแล้วมั้งกูกูตุลาเราเล็ดชาได้แต่เรื่องวัวจ้าเลยงั้นดีดองทายสวยมีได้ชาดีละอ๋อถ้าจะเอาดีวิ่งอยู่เองเนี่ยมาไปหลังทายสู้บ้านเราเพื่อมาเพื่ออะไรเนี่ยมาเอ๋มาเลยคุณเรามาตีรถสุดสวยมีมาเอาคนละบ้านเนาะใช่ไหมมาเอ๋ตุลาเนี่ยฮะเลยชาวจ้าจะมีบ้านเราตัดดีจังวะฮะกูเชื่อโลกอยู่ท่าอะไรบ้านเราจ้าเสียชิกะเดี๋
ရှင်းလိုက်ပါမယ်ဟိုမိမကတော့သွားစမယ်မသွားအောင်မလေးသွားတော့လေအေးဟုတ်ပါရဲ့ဟုတ်ပါရဲ့အေးသွားမသွားမှမြန်မာကြီးနောက်မှတွေ့မယ်နော်ကဲမေမင်းကြီးမငမွေတော့မှနေငွေလဲတာခုဘာတွေဖြစ်ကုန်ပြီနေမြင်နေမလားကံပေါက်လို့နေမရမကွဲတာကဲကဲမြန်မာကြောက်ရောကျမတို့လောအားကတွေတော့မဆောင်ပါဘောဟင်လောအားကငါဘာလို့လောအားကပေးရမလဲပြောပါကိုခမ်းပါရငွေ9သိန်းပေးမယ်ဆိုကျမဒီလိုလာပြန်စစ်ချင်းတသိန်းပေးကျမငွေရဲလို့နေကဲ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 ရရရရတက်ပြီသူကကျေးဇူးတင်လိုက်တာဟောမင်းကျေးဇူးကငါတသက်မမိတ်ဘူးတက်လားတက်မွေးဘူးတော်တော့လားကွာမင်းတော့ငါ့ကိုမင်းမတယောက်ရသွားကဲမင်းရလေကွာမင်းမိမရတော့ဘသူမှမသိပါဘူးကွာနာရီလေးဘက်တားကလူလေးယောက်ပဲသိတာပါဟဲ့မင်းပဲငါကျေးဇူးကိုအတူရင်းမှဆက်ကျင်တယ်ဆိုခုငါကျေးဇူးကိုဆက်တယ်တော့သဘောထားလိုက်ကွာနော်နော်ဟင်းဒီကိစ္စကိုနာလေးပြီးသွားတော့ကြွိုင်မဲကွာဘာလဲကွာနာလေးဆိုတော့ဩယူစနာကိုပြောပါလေကွာငါယူစနာကိုချစ်စလုံးနဲ့နာလေးလို့ခေါ်တယ်ဟုတ်သူကလည်းငါနာမည်သူရဆိုချစ်စလုံးနဲ့ရလို့ခေါ်တယ်ဘာဖြစ်လို့လဲနာလေဘာဖြစ်လို့လဲဒီကပြမှာဆိုးလို့လေဟာတ िश ူးနဲ့ကာလာမှာတော့တ िश ူးကိုနမ်းလို့ဖြစ်နေဟောမရရဝဲလောက်တော့မတထားဘူးနမ်းတထားပါတယ်တထားပါနမ်းတော့မပါနမ်းနမ်းဒီတခါတ िश ူးနဲ့လည်းမကတောင်ဖို့လည်းမကြိုးစားနဲ့ဘုံကမလှုပ်ပဲတတိဆွဲတာဟာဘာဖြစ်ရပြန်လဲနာလေဟဲ့ခုမှခွက်ထရာလူကြီးဘာလဲဒီလူရနားလေးတော့မျိုးလားတက်မညီမနဲ့ရဆိုတော့ယူထားမျိုးတော်ကြာအဲ့လူရညီမနဲ့ရဆိုတော့ယူထားတယ်အဲဟာအားကြောင့်ကိုဘာမှမအားကြောင့်အားနားလေးနားလေးဟိုရအချစ်လို့စတော့နားလေးခဏလေးဘာအဲ့လိုလုံးဝလာမစားနဲ့နားလေးလုံးဝမကြိုက်ဘူးအဲ့ဒီလိုတက်လင်းနှစ်မြားစလေးလုံးဝလက်မခံဘူးအဲ့လူရလေ ANS ကိုအခမဲ့လိုက်ခံတယ်ဒါလေးအရှမ်းမုန်းရလေမုန်းတော့ပါပဲနားလေးไอ้ไอเดียสัวมาบอกแกเองน่ะดิตะเลนน่ะมะยะสนิทกว่าจินตมซ้อมเยอะแยะฉะบีตากูหมูบอกเลยกว่ายา4รอบอยู่จันทร์เมยยกชินน่ะตั้วไม่จี้ยารอบอ่ะเหรอดิชินตายเองแล้วตะเป็นเนี่ยปิ๊บแป้งเองแล้วตะนชื่ออ่ะมั้ยส่วนเนี่ยตะหยอกแท้ขอริยานาลีตะหยอกแท้ตะนันลีอ่ะพี่ตะแกเปล่านะยาอะสโลชั่นเพจมันละกาตะแกตีเหรอตาเนี่ยบาเปิ้ลหม่าก็ยีไม่ลงอ่ะแหละแกหม่องแท้บาเนี่ยยีจีนี่เลยเปล่าดิมาเลยสันปะสนีหม่องเนี่ยเปลี่ยนบัวด้วยมาซินเย็นนี่ลงเนี่ยแล้วอ้งซ้าเนี่ยบาเนี่ยอ้งซ้าเนี่ยแหละปะซ้ามาโหอืมซ้ายๆคั่นไหลตะหมอเนี่ยโซวินทั่วทรอยน่ะปูลีผิวๆๆจ่อเต้หึตูน่ะสนีหม่องน่ะเลยมาไม่ถูกอ่ะโหอะล่ะเอ้ยแต่รอไปผู้ยุยท่าให้ซินเย็นเปลี่ยนบัวหม่องยุยท่าสนีหม่องเนี่ยซินเย็นโหบะตะยั่วจ่อมาอ๋อหืมสายเยเสียด้วยแล้วไม่ป่าวเบสายเยเสียมาตรุยะได้สามูกาเนี่ยเลยลินเมียอเซ่ไม่ปีอเมเรนองจิงฉะเนี่ยบลูโลสัญญาษณีหมองซันขึ้นไหลมาแหละฮะลงงานเสียด้วยแล้วไม่ป่าวล่ะอำเลตรุอ่ะเลยอเนกซอง3 4ยะหลอกท่าล่ะสัญญาษณีหมองเนี่ยข้องเสตัดลูกกูไม่อยากดีมาสัญญาษณีหมองเนี่ยเปลี่ยนแม้ซงด้วยต้องด้วยแม้สิล่ะเวบลูโลเปลี่ยนมวยอ่ะเจ็บป่าวเลยอ่ะมาဟုတ်တယ်အဲ့ဒါကိုပပလည်းအုံးစားနေရပါဘောဟိဘောအုံး
ချက်စခင်စာအတွဲရေထဲမှာဘသူတွေရှိမလဲဟာဟုတ်ပြီသူရနဲ့ဒေဝီအတွဲကိုထည့်ရမယ်ဟာမပြတ်ဘူးဟိုဒေဝီမရှိတော့ဘူးဘာလို့မရှိတော့လဲတွေ့သူပြန်သွားလေဟမ်ဟာဘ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 ာဟိုသူ့ကိုထောင်ထက်လူမကြီးရလေသူ့ကိုပြန်ခေါ်သွားတာအဲ့ဒါသူကသူ့မိမလားသူလိုက်မသွားဘူးလားဟာဘယ်လိုက်သွားလို့ရမလဲသူ့ကိုထောင်ထက်လူမကြီးကလေသူ့ယောက်ဖောက်ကိုတက်ပြီးသူ့ညီမကိုမုံဆောင်းဝလောက်ခိုင်းမယ်ဆိုပြီးဓာချင်းချင်းနေတာဟမ်ဓာတော့အဲဒါမရှိရပဲသတ်သတ်မဲ့အနိုင်ကျင့်တာသူရနဲ့ဒီဦးပြတမနာပါလေဒီတိုင်းလက်ပိုက်ကြည့်နေတော့မဖြစ်ဘူးလာအဲ့ဒီထောင်ထဲလူမိုင်းနဲ့ဆင်းရဲသွားရှင်ဟာပပပပပနေနေနေဟိုမောင်မဲပါရှင်းလိုက်ပါမယ်ဒီလိုပဲလုပ်လို့ရမလဲဒါမဲမဲတိုင်းနေမှာမဟုတ်လားစိတ်သာချပါအဲ့ဒီတူရတဲ့ဒေဝီကိုလေပြင်ပွဲမှာဝင်းဖို့ပြင်စီရနော်ရစော်ရီပဲကြုံတာဒီကိစ္စကနေရလေးပါကြလူ၄ယောက်တည်းတိမဲ့ကိစ္စမဟုတ်ပြန်ဝဲလောက်တယ်ဆိုကြတယ်လူတွေအများကြီးလာကြည့်မှာယူသနာစီပေါက်ကြသွားလို့ရှိရယ်သူမောက်လာပတ်လိုက်မယ်ဒီကိစ္စကငါမကူညီနိုင်ဘူးကွာမင်းငါ့ကိုတကယ်မကူညီနိုင်တော့ဘူးလားတကယ်ချင်းอ่ะမင်းရလေကွာစိတ်မရှိပါနဲ့ကွာဒီတစ်ခါငါလည်းဘာမှမတတ်နိုင်ဘူးဟိုနေကြမှာလေကလာလေးတွေဂျူလိုတွေအကုန်တတ်တာငါသူ့ရချက်နဲ့စိတ်ဟောမှာစင်ရမှာမဟုတ်ဘူးမင်းရလေကွာမင်းမငါကျေးဇူးတွေကိုအတိုးအရင်မှာဆက်ပါမယ်ဆိုမင်းကျေးဇူးတွေကလေကွာချီတီးအကျိုးရနေရပဲအတိုးတွေကလည်းတက်ပြီးတော့တက်နေရောတာပဲကျေးဟောမကျေးနိုင်တော့ဘူးဒီဘကွာမင်းမကူညီနိုင်တော့ဘူးဆိုမှတော့ဖယ်တတ်နိုင်တော့ကလေးအဖအကြောင်းလည်းမင်းသိရတဲ့ကွာသူကစိတ်အယမ်းကြီးတာကွာဒီဝီနဲ့ပတ်သက်ပြီးငါတို့ဗတ်တာတဲ့ကိစ္စကိုသူသိသွားလို့ရတော့ကွာသူ့ကိုသူအဆုံးစီရင်မှာသိကြတယ်ကွာအဖမရှိကလည်းဒီလောကကြီးမှာအသက်ရှင်ပြီးမှမလေတော့ဘူးကွာငါ့ကိုကအဆုံးစီရင်ပြီးတော့သူ့လောက်ကလိုက်သွားမယ်ငါကြည့်ရပါတို့တင်မြန်းတယောက်စလို့ပေချောင်းကြံမဲ့ကိစ္စကိုမင်းတီတဲ့လက်ပိတ်ကြည့်နေတော့မှလားဟင်ငါကြည့်တခါလေးပါကွာစိတ်ကောင်းနေထားပြီးတော့လေတခါလေးပြည်ရမှာနော်နော်လို့နော်ရဟွကဲကဲကဲဖြစ်နေတာဖြစ်ကွာအခုညီမကျေနပ်ပြီလားဟာလာလိုက်တာလေငါကြီးဟာဟိုဘေးကျေးဇူးတွေကိုလေဟိုချစ်တီးအတွေ့လို့သဘောထားပြီးအတွေ့ရဲ့မှာငါဆက်ပါမယ်ကွာနော်ဝိုင်းတာဝိုင်းတာအေးပါကွာအေးပါကွာရုပ်ပါနေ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 အခုတော့ရှိရမင်းကိစ္စကြီးကိုညီပြီးသွားလို့ရှိရင်ငါ့ကိုနာလေးတော့မိပါရဲ့စင်ကမိန်းမလိုက်တောင်းပေးရပါစိတ်ချပါကွာငါပစ္စံအကုန်ကြံခံပြီးတော့ငါမိန်းမလိုက်တောင်းပေးမယ်ဟုတ်ပြီလားအေးအေးဝါကဒီကုန်းပစ္စည်းတွေပါလေဝယ်လဲပွေဆန်းဖို့တော့အာတကယ်တထေးအရှိစိုင်းရှင်အရှိရောက်ကြရတယ်သိပါတယ်တထဲရုံမန်းဆိုင်မသွားရောက်ရင်လေကျမတို့တောတူတောင်တားတွေဆိုပြီးတော့လေဈေးနေမှာဆိုးလို့ပါရှင်အိုင်ယာအဲ့လားမပူနဲ့လေဟိုကဈေးမလဲဘူးအဲ့လူတို့မယုံတော့အဲ့ရွှေဆိုင်လေးအကုန်လွက်လိုက်ပြီကြည့်အဲ့ရွှေဆိုင်လေးအကုန်လို့ဟိုကအမျိုးကြီးပဲရုံပါတယ်ရုံပါတယ်ရှင်ရုံပါတယ်ဟာတွေ့ပြီတွေ့တော့လေကားပါခင်ပါလာတွေ့ရာရှာလိုက်ရဘူးတို့ရှာလေဒီဘီကရှာနေရပေါ့အမမရှိလမ်းမရှိရက်ွက်မရှိတဲ့လူတယောက်ကိုတွေ့အောင်ရှာနိုင်လဲဆိုတော့ရှင်တို့ညကိုချစ်ကြည့်ကြပဲ။ကဲပြောစမ်းပါဘာကိစ္စလဲ။ဒီမှာနေလင်မယားလို့ခု။ဟမ်။ဟာဝါစွားလာမယ်။ဝါစွားလာမယ်။အဲ့ဒီမအောင်ဝါရေသွားလို့မလို့လား။သွားလာမယ်။ဟုတ်ပါရဲ့။တွေ့လား။ရှင်တို့ညလောက်ကလည်းခုမှခွေးတစ်ခုပြတ်သွား။ကဲကျေးဇူးပါလင်မယားလောက်ရမယ်ဆိုတော့ဘယ်နဲ့ညလင်မယားလောက်ရမှာအာမမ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 ဒါဆိုလေဒေဝီရဲ့ဘာလို့ရမှာလဲ။ဇန်ကျုံရဲ့ပြီးတီးလုံးနဲ့တိုက်အောင်လေ။ကဲတေချာနားထောင်။အခုကျမတို့ရဲ့စံပြဇနီးမောင်နဲ့ပြိုင်ပွဲအစီအစဉ်မှာအားလုံးပဲကြွားကြလိမ့်မယ်လို့ထင်ပါတယ်။ဝင်ရောက်ရှင်တန်တဲ့ဇုံတွဲတဲ့အနေနဲ့အခုကျမတို့မင်းမဲ့ဘေးကုန်းလေးတွေကိုဆက်လက်ဖြေကြရမှာဖြစ်ပါတယ်။ဒီရမအိုးနောက်ထပ်မင်းကုန်းနေမယ်နော်။ဟုတ်ကဲ့။မင်္ဂလာဦးညနဲ့တခြားညတွေကဘယ်လိုကွာခြားမှုရှိပါသလဲရှင်မင်္ဂလာဦးညနဲ့တခြားညတွေဘာတွေကွာခြားသလဲဆိုရင်ကျမယောက်ျားကလေကျမနဲ့ဝေးရအောင်တပြေးပြေးနေရွှေ့သွားနေပါတယ်ရှင်
ไม่ได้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 
Ha dia jemaah lia yo, mengela unya ni, tercah nya ni, belu kuah sya mushi le, so tu dia pibang. Papa betul bau, cuma tu kalau ni dah mengela unya ni ciba. Tu suruh ni ada berdiri luar, mana diri luar. Jangan lu ni awak, lada biki dia, mengela unya ni luar, tiap ni dia, jangan ni semua lu suruh dia bah. ไอ้น้องตะคุ่มมาเลี้ยงยาวจ้าเตี้ยวเทียบเว้ยซีว่าชาเต็มมาดละถามมาหมอเลี้ยงไม่ยันเตี้ยวสิลุงซีว่าชาเต็มมาดละเนี่ยสิลุงชาเต็มมาเลยยาวจ้าเนี่ยแบบมาซีว่าชาบีไม่มาเนี่ยแบบมาซีว่าชาเต็มมาโอ้ดีลูกว่าไงอ่ะโอ้ตุ๊บย้อนจีน่ะโอ้ยาวจ้าเลือดเลือดลูกว่าเนี่ยแบบมาซีว่าชาบีโมโม่ว่าแม่เนี่ยเปลี่ยนอะไรค่ะโอ้ไม่มาเลือดเลือดลูกว่าเนี่ยแบบมาจีนจีน่ะแบบไม่พิจารณาเลย season leo kunyi bambu bere MKKM jamiyayarana komuni banshin mogo ujo maung jwa yalu la bavi shin jamaru ye jaymwe season le pisong doa bavi jami ma su ya shi re san piya zani maung nao jinyan ma pi paare ujo wa ya bawen shi ne gongo di ule wa jano de ngay jen tu ya yam leo Dewi lo kau le. Dewi le. Angkai tu, ini ni tiba tu lo. Apa sih naibunya tu le? Tu aku mana ya lah. Di bawah. Angkai tu le, ini ni bubu kakak tu tiba tu lo. Oh angkai, apa jamai le bangun mana? Kenapa nak balai mana? ไม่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 ไ
เจ้าเนาะเจ้าเนี่ยจะได้ยาวไปแล้วไม่ชูในเมื่อไงนายพิจารณ์งูตุยาแบบของใครมีกากรไปนี่จ้ะมาโมตุยาของใครลูกบาลูดาวเอาไปเลยครับเนี่ยฮะโอ้ดีลูกบาลครับเนี่ยเจ้าเนาะอันนี้ท่าตุยาสกัดของมาเลยด่านเนี่ยบัวแบบเปียกตัวไหนมาเลยเอออะไรจังตุยาโอ้เจสุต้องเปลี่ยนเนี่ยอันนี้เนี่ยเจ้าเนาะจะจานในโรงงานมาสู้เชียร์ไว้ตัวอุ่นนี่เนี่ยบ้าตัวตั้งมาปีตัวไปครับเนี่ยอ๋อไม่งั้นเดี๋ยวตุยาเนี่ยเขาเรียกยังมาเลยย
Musinaro, Mingla, where Drapoli, a general go eat down in a labido, Napa, down and be out of here. Ah, did you mingle as gum you beard, sir? Miss only a pen, my beard. Mount your mamma, ain't no shit, so. Did you when you, Papillo, mute me common, eh? Oh, did you want to move me out? Go, Joanna, do we mow, mingle as I'm dying to call on over? Eh? Papillo, what?
Aku, siapa ni dia? Hey, mew ni aw turu turu ni, bayi biu ni jalan. Oh, di luar angge. Oh, aku malah bama punggung betul orang bau dia. Oh, cina mai malih, saya tiap mangan luar. Oh, mana? Oh, saya suji nak suji, kau ni nak kau ni dia bawa, ada jangan. Oh, saya pelik ni syarau. Saya macam kau ni dah. Oh, belum pelik ni. Eh, saya pelik na, mui apa la? Ah, mau bau kau ni? Oh, cina mai malih. Tsunami mungkin jauh, jiri. Biar sih, ini je lah mamyo. Biar dulu dia tajam jadi lah. Oh, ni kan mila ya begini ya. Tu aku lupa saya pahu yang mana lah. Oh, tenaz ya bapa. Dan eh, tsunami mungkin dah dua. Mungkin mima nengen jaya yang ni tu. Ni kan mila ya lah. Mau bawa kau mian? Oh, TV dah terima cila ya bapa. Oh, terus ada ni berapa? Oh, okay. Tsunami hari, cina memang dua kali. Cina je apa sih suruh kuba. Tuleh air dia, ini ya ini nama cuaca bau dia. Minggu lepas aku cina memang kalah bos lah. Tuh song sah macam ni sah. Kalau dia cina memang okey. Minggu lepas aku kalah lagi, aku syukur macam tu lah ni. Ini benda ni apa ni? Minggu lepas ni sah ni, aku dua tu biji suruh. Ni kau ni dah view macam tu. Okay, saya tahu ni sesuatu ni. มันยังไงเจ้าหน้าที่สามีเสียงดุเลี้ยงเราได้ตัวเราไม่เอาไปบ้าเสียงดุเลี้ยงเอามาเลยจะมาเอาไปซะตุ้มยาวไว้เราจะเสียหน้าจ้าเสียงตัวเราทีเลยไม่ได้ดีบ่ดีบ่ยาวมาเว้ยมาบ่ตัวเราพี่จะทำไงเนี่ยเฮ้ยแต่ยาวมาเว้ยมาพี่จะมาหกหูเสียงดุเลี้ยงเราได้ส่งเลยอ่ะยาวจ้าปุ๊บปุ๊บไม่มาเสียสิตัวเราส่งไปไม่เพียงอ๋อบ้าเสียงดุเลยถ้าจะมาเอาเลยเฮ้ยเฮ้ย ถ้าเขาไม่มองนี่เขาเลยถ้าใครมองนี่มาเป็นจังบ้าเท่าได้เปล่าเนี่ยดีบ้างไม่ใช่ตัวเราทำเลยจะมาเราป้าเราไปทำมาคุณเนาะจะมาเยาว์จ้าสวยเลยกองเดียสิลูจิลูกาที่เขาจะมาเนี่ยจะลาซานี่อ่ะชื่อเรื่องมีตัวเบจิท่านี่ตัวเราทำอย่างมาเพียงแค่พามาเจ้าจิตเลยกว่าจะน้องเราอันนี้เราเนี่ยเราอยู่อันนี้เราเป็นคนละทางกันเราเลยอ๋อตัวเราทำอย่างนี้เลยแต่ว่าผมเป็นคนละภาษาอังกฤษเอาเนาะ เราเชื่อตัวพี่ขนาดนี้ได้หรอเนี่ยจะได้ชิมไม่ใช่ปากีสานชิมดีมีอดมีอะไรเที่ยวจะดีมาหนีเลยจะซานี่เที่ยวหรือเปล่าเออผมหูตีดีอ่ะไม่เอาจ้าดีมาสิเดี๋ยวพูดเลยเฮ้ยเดี๋ยวมาจะมาเยอะจ้าจะมาเยอะจ้าดีมาสิเดี๋ยวสามชั่วโมงเลย ไม่มาเลยกว่าไอ้บ้าไม่รู้เช่าก้อนหรืออะไรคุณเอาสุนามิยาวพี่ตัวเล็กจะมาไม่มาสักตัวอะไรกันเนี่ยอะไรเนี่ยจะมาเบี้ยวได้ไหมกูไม่มาสักเลยโคตรเลยกูมาบุกเข้ามาใส่ตัวเช่าก้อนเลยครับโอเคไอ้เราจะมาเช่าเนี่ยเหรอนี่จะบอกไม่เอาไปเลยจะเอาตัวเงินมาเลี้ยงกับคุณเฮ้ยเบี้ยวจะเอาตัวไปจ่ายยาพาไป ไม่มาเดี๋ยวเราไม่ได้ยังไม่ได้ไม่ยังไม่ได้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 ไม่ได
ดีแล้วตัวเลี้ยงเราเลยดีน้องอย่างนี้ตาเชิดตัวยังมาเลยคู่เลี้ยงเหวี่ยงว่าอ้าสรุปเสียงทำยุ่งน่าจะลองพยายามละดีน้องเลี้ยงกันเราแล้วพยายามละดีน้องเลี้ยงกันเราเนี่ยมาเลยลูกจะเนี่ยส่วนนี้นั่นเป็นเราเราขนาดสองเลย
ผมพิเศษที่ผมไม่ใช่เลยอ้ายเราดูจะใจรอสร้างรถพี่ดอกมาเนี่ยมาเลยเนี่ยมาไม่ได้มิงลาไม่ได้แล้วสาวไปเจอแล้วโอ้จะใช่เราเส้นยาเราไปดูไม่เอาละไม่เอาละวันนี้มาไม่เอาเลยอันน่ะเนี่ยมาไม่เอาตาตาเลยดีแล้วต่อเลยยายเต้ยเปล่าฮะโอ้โหจะเข้าตรงนี้ดูดีอยู่แล้วอ่ะตัวทาเล่เต้ยใจแข็งหรือเปล่าเนี่ยอาจารย์เนี่ยมาอายันรู้จริงเลยเนี่ยมาไปอยู่ไรต่อเลยเช่ดีแล้วต่อดูอยู่ทาเล่แต่เมื่อเนี่ยมามิงลาไม่
ya ni malai ada bodoh ya, so ni malai dia boleh itu, no? Mama le, ya segala siapa, saya juga segala siapa, aku lu cakap ni. Tuh, ni aku cakap dah, no? Nah, lu cakap ni, lu jangan le, mahu aku cakap dah. Mama mahu cakap apa? Ni mama mahu cakap, aku bilas sih, mahu tu kulai kan, no? Mahu dah, ni mama tu ada kasar apa? Baik baik, ni mama sejak mana aku ni ada, mama ada kulai dia macam ni. Oh, nak bilas sih le, lama dah nengen ni jalan sih le, ni mama minglang lagi, mama ayang lagi, no? Pisa bawa malu, besar ni berpi lah ya. Ni mama ni masih sana, minglang sama lagi sana kan, ma? Naya le, baik. Tenang dulu ni kan, naik minat kamu, minat dia bukan naik urusan dia naik apa kamu, apa apa lagi kamu? Wah, mata kau apa lagi ni? Hello, Dolly lah, minat apa? Oh, bapa mama, bapa ni bapa mama Dolly, saya cakap Dolly, jangan kau lembian ni awi, bukti dia nak apa me? Jadi na, mana dia ni? Oh, dia mana Dolly tu zali, ulam itu lembu ni ni mana? Tu dah mengelakkan si dia, eh, mungkin ni awak lapuk payah ni lah. Papa mau naik cuma, mau dah, nanti nanti cuma sahaja, mau macam tuah. Papa mau naik dulu, mau kau mungkin ni, no, papa. Mau apa ni? Papa ni mau kau beli lagi boh. Mau dah ni, mau papa ni tu boh macam tu eh. Selek kong masih terhidup ni ni beza bulu kita, papa betul mama mil. Oh, papa ni, aku ni sah, aku jadi sam jadi begu. Ini, betul ni mama ni papa ye. Oh, papa ni mau kau bulu be. Melayna, layna, nelayan orang mampu. Tuja, papa melayu sih, saya yang nak jadu melayu. Mama, papa melayu saya suruh mala. Masuk dulu biar lagi gua. Oh, masuk bahu bapa ye, orang nak tadi. Eh? Oh, mau boleh? Oh, papa melayu sih, luji tu mana kerana sama piala gua, ada tu piala. Hei, hei, oh, nunggu nampak saya jalan bawa bapa. Tuya. Mereka orang mana lagi, no? Ah, mah aku buang, tapi tak main ini aja sih. Mereka lekwa, lekai sama. Oh, ngah memang bawa ni. Oh, tiap hari kiri doa mah. Ini mah ada dah lekwa. Oh, ngah memang langsir lekwa. Mesti ya lekwa. Oh, ma, tu ni pun dia jalan sih le. Papa tengah jadi dia memang langsir eh. Sang orang mana yang sudah doa mula le. Aku kalau papa dia punya doa lekwa mana? Ini ni ni cai, mengelar sama papa ayat ini cai. Yudah lah, nampi mula nanti. Mereka ni kuat, nampi macam ni macam ni. Mereka letak ni mah, aku asyik ni nampi dah tu jenola. Tiap, papa ni ngan ni jalan jalan. Tu tengah ni dia mah, eh yudah nak suruh tengah ni, ngan tak mampu jam. Alu pun nak kau nak kuat. ชาวบ้านที่นี่เนาะรวยดูด้วยในนี้มาเดียวใส่ชาบ้างานต้องทำไปบ้างไม่ทราบว่าในรู้ไม่รู้ในใจงานล่ะเชื่อเปล่าเด็กที่ยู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 ย
你干嘛？啊！我叫我，叫我怎么领队了？那都是他们屋里的，都是他，都是他。别，别生气嘛！啊，别别。
没搞你。好嘞，好，回去吧，快点走。好，别，你得咋办？不用啊，搞好什么没关系。你三边是你忙的，别问嘛，我到了没嘛？他说没啊，你来查查不？他说哎，你搞嘛哩？你把路过了。哎，你搞嘛哩？这车子要呢，过来比多路，没钱也撇开了呗，好点好点嘛。好吧嘞，我这三边撇的要家的要呢，来路就能钱也撇开了。啊，听你的。好，好，好嘛，妹妹过多的妹妹嘛，妹妹拉上我拉的，啊，我苦的莫呗。嘿，妹呀，多明了。哪了不？啊，这么美丽，都要明拉上美丽。嗯，都要没有这么，不露露马屁多了。那就别个呀。啊，叫呢？妹呀，都要这好了。好的嘞，我叫忙的，我叫忙为 TV 喽。咱家这里忙的是别个鱼，那没肉了。啊，没肉，我没肉的了，哥。你也老多那个啥的家？我就忙，俺那里搞啥嘛？你把那边啊，我嘛，瞧哪里呢？没事，瞧明天了，明天了吧？嘿，不三样。有人叫嘛，一千的要对他，哎呀，一千米多收下来了。俺那也吃的啊，啊，都都明了，怎么了？都都大些，都不一样没事了，你那在那谁呢？哦，那帮，你那别么那没个拉上多没事，只有不露腰脸肉。嗯，只有不露腰脸的最近呢，好吧，你要腰脸没有？妈，妈，只有不露腰脸的。哦，爸爸，我不就露个底腰啥的。有什么看腰的啦？不要不要紧的，我没买耶。一摊不要嘛，多少钱那米耶？毛多比啥嘞？哎，谁来供呗？你没有的毛来了新的，我老是毛，谁来留养你呀？比，哎呀，我身上身上拖拉出来呢，差不多的身了。你把我毛，我都两米了，到那先把嘛打你来，脱了不露片的。哦，我打你了是吧？哎，露啥子露皮？你是露皮看到你，看到啥我没？嘿。好叫我那把老娘的拉给你。OK。哎，看我啥门的对不对？我看你了，就在那当中看到。OK。哎，徐总，别来，我别来。啊，别弄那边了，别。啊，谁让我搞不了，谁让我搞不了？看，都看我的毛了。哎，看我不要了，啊，我给老了，谁家管的？不要我搞的啊。对呀，哎，哦，美国那米那么贵吧？就那米谁跑偏多了？俺那边一米好多一斤呢。哎，偏来呢，偏来呢。多的，钱没要了。是，怎么又加钱呢？多少收银啊？是啊。我吧，我看那你这种谁敢被动啊？不了吧？我帮忙去。他，哦，别骗了，别的事啊！我现在那二老师了哩，对着了水酒了，别骗你，别他们提包事啊！哪有那么提包的啊？他们要就对下三大的，来，来 ，OK。
ตลอดอโซยจริงๆเนี่ยลงยกอ่ะยาตาเลยครับเดี๋ยวลงยกอ่ะอ่าเสียเอาเปล่ามาแน่ๆเราปูอ้าวล่ะดูเลยเสียเฮ้ยเนี่ยลงยกอ่ะจนตีเลยเค้าเนี่ยลงอ่ะคันน่ะตัวผิดเลยครับสึกก็ผิดอ่ะดีไอ้ไปตวินปูเป็นตกหยอกเสียเลยเนี่ยจุงเลยดิอ่ะจุงน่ะเราเปล่าไม่ได้เสียเอ๊ะตะคายเลยกุกกูก็เลยบาผิดโลผิดเนี่ยมาเราไม่ตีรอดบ่าว ถ้าสูขึ้นไปเราอยู่ดีน้าอยู่ไหนบ้างล่ะถ้าสูคุยดีไปเราอยู่ดีน้าอยู่ไหนบ้างล่ะอ่ะสูตัวเป้หม่อมเจ้าหน้าตัวยาวป้าพาเราไม่ยอมจ่ายไปโอ้ดีอาดีอาโอ้มิงลาสาวเนี่ยดีโอ้ฮันนี่มูทัดเดอร์ส่งเงินเลยเนี่ยดิโอ้เจ้าหน้ามาชกเจ้าแค่ไหนมาบ่ถ้าพี่ดีรู้ลูกบ้าล่ะเขาไม่รู้เอซีซีน้าอยู่ยังไงสูยิ่งมีมาไล่ฟอร์เดลตัวไอ้ที่มากุ้งตีนเนี่ยน้าลีดีซีนี่ละ เอออมเป็นลีดีซีนี่ละช่องตาอยู่ในตัวมิวมวยสาวอยู่ในตัวแข็งตาไหมพี่เราจุกกันเลยด่าลูกพี่เฮ้ยเฮียเราดิสก็ชอบไปเลยไหมอ๋อเสียเสียกันเอาขี้ตัวไอ้ยิ่งเสียตัวไม่ท่าเราเฮ้ยลูกดูคุณเนี่ยสามลูกนี่ยาเฮ้ยถ้าสุ่ยมองดูว่าช่องตาอุตวาเลยลูกดิ้นไม่มีหรอกยามมาไล่เขาเจ็บมาเลย เสียเป็นเรื่องวิทยาเรียนเลยเสียกันไหนกันเลยเสียเราดูบ้านเลยโอ้ฉันเราทำตาปีนี้มาหุบบ่ตูเน่หมอนี่กูดูเร่ฮอลเดอร์มันเนี่ยจะปีเดียมาเนี่ยอ๋อเราดูเลยนะเข้าไปดูไรจ้ะตอนนี้เสียเราอะกูจูบหน้าเนี่ยมาป้าบ้านจริงเลยเดี๋ยวดีมาเดบิวต์เสร็จแล้วจะเอากูอะจูบีฟงเสร็จทำอะไรเนี่ยฉันเอาไปเนี่ยเที่ยงมีอะไรด่าโอ้ฉันเอาพากุญย์ไปยังไงเนี่ยอ๋อจะทำไม่มาเลยแค่ขนาดไรเปล่าไรบ้าล่ะโอ้ฉันเอากาดาช่
เฮ้ยวันน่ะเมียคุ้มมาฟังกีตาร์ในงานสิฟงเซอร์เมียฟงนั่งไม่เสร็จแล้วหรอกวะไม่มาอยากตัวอะไรแบบเสียใจเลยเจ้าตัวอยู่ห้องไหนอ่ะงามากว่ายากมากเลยมาตีเอาเถอะเมียสิตั้งไงน้าตั้งไงเนี่ยไม่มาเองยาวเนี่ยเสียไม่เป็นยาวเนี่ยได้ไหมอ๋อเมียไม่น่าเลี้ยวเชี่ยยากมากเลยเชี่ยไหมสู้แกคุ้มหรือเปล่าเนี่ยน่ะเนี่ยน่าเลี้ยวเองมาเนี่ยซาลงว่ามาช่างอู้วะน่าเสียเลี้ยงในนู้นเมียสิอยู่เพื่อน้าอุ้มมีมุดเอาว
哈哈哈！俺来这里没晓得，这老李也来吧呗，哥。俺屋里人家要吵那个多，哪有没事的？前两天俺妈来好点嘛呗，来看的啊。没有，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 没有
เดี๋ยวมาเปลี่ยนเดี๋ยวเจ๊ฮันนี่มันเท่าไหร่จ้าเราเนี่ยนี่นะดีกว่าฮันนี่มันเท่าไหร่บ่ว่ะเฮ้ยเจ้าหน้าว่าเนี่ยมีอะไรเนี่ยจ่ายสั่งมาไม่ได้โชว์ทุกอาปาลาบีเฮ้ยเหรอไม่รู้เรื่องมั้งไม่มาดูกันหรอกอ่ะตีวิสัยเอาไว้เนาะแต่จะแค่นี้มันช่วยได้บ่กว่าง่ายนู่นมาแค่นี้มาเอาเนี่ยมาละรู้หรือเปล่าไม่รู้ดีกว่าเรื่องเปลี่ยนวันเลยเนาะอ้าวเปลี่ยนแล้วมันเพี้ยบุปป้าง่ายแต่ข้าเลยบุกเง
tan awak. Jai. Ha.
กูว่าน่ะกูว่าน่ะช่างมาตัวแม่สูบไปแล้วไม่รู้ดีอย่างเงี้ยกูน่ะไม่มาหรอกเปล่าเออไม่มาเลยเตยเลยหนีไปเอาน่ะเนี่ยโหเสี่ยไม่มาเนี่ยไอ้ดิจ๊อแค่ได้ปุ๊ทะเลยเหรอฮะกูว่าน่ะไม่มาเว้ยมาป่าวลูกหนูเนี่ยอ๋อๆๆหมูลีหนูน่ะเลยหัวหน้าไม่มาเส้นมามามาดูแลมาได้เยอะแล้วเสร็จลงจนมาโหเนาะหึงาค้านได้ปุ๊เลยไม่ดีมั้ยอ่ะเสร็จแล้วสู้ล่ะพะยาพะยา เอ็งบอกเลยกูไม่มาสิทธิ์ได้มาเหมือนซะกูน่ะเลยสิทธิ์เนี่ยนี่มาบ่จม้าก็เลยกูเนี่ยซะไปฮึฮึโหมาเปียวสวยกูน่ะไม่มาไล่ล่ะพี่อ้ากูก็บ่รู้ลงไปเดียวล่ะแล้วไม่ดีกูอะกูก็จ๋าแล้วกูน่ะไม่มาป้องแม่นๆนะเออใช่เออใช่ไม่มาเอาดิเลยล่ะกระเป๋าแล้วกูน่ะอาคันนี่เลยโบเก๋ไปแล้วไม่มีดอกล่ะกูดีมาขะเหมียกไก่ตาบ่มาไม่ชื่อดอกกูแกตั๋ว ตั๋วตั๋วคุณน่ะปวดเหรอขะเหมียวเนี่ยก็โหลูนี่เนี่ยบาเดียวเลยบ้าหมดจนรู้เหลี่ยมเนี่ยนี่ว่าฮันนีมูนถั่วละครับเหมียวเนี่ยก็เหลี่ยมยาโหดตู้หยอกจ้าตู้หยอกจ้าไม่ชอบจ้าอ่าทีนี้อย่าเลยอูจองจ้าเลยบ้าอีลาเม้เนี่ยไม่ดีน่าจะจ๋าตั๋วมั้ยอ้าวหมอนี่มาไม่ได้เลยเตียวเดียว มาม่าเมาเลยตลอดชิดแต่บ่แม่นเนาะต้าเลยอ่ะเมาเลยป่าเลยอ่ามาม่าดีเมาเลยเว้ยพ่อเลิกอยู่นี่เนี่ยดิที่ชิบูอ่ะซ้อๆรู้ป่ะตุ๊กอยากจะซื้ออะคุตุ๋นเลยผิดตัวเปลี่ยนมิยักษ์ป่ะยักษ์อ๋อนี่อ่ะตะฉิ่งแล้วอม้าเล่าบ่ไปแล้วช่องไล่เนี่ยเลยเปียวอ๋อกูว่าจิ๊ดเอาอม้าอ่ะบ่นี่จะเลิกขังซะอูยอะได้ยักษ์กั่วแท้มาเลิกขังน่ะอะกูฮอเทลย่องเลยพี่เนาะงาเบ้บ่นี่แกเลิกไล่ตอกมาเย โอ้โหนั่นเลยว่าแค่ไหนบ้างฮันนี่มุ่งโทรอะไรมาเลยตัวมาเย้อ๋อฮันนี่ก็ดีอย่างนี้ล่ะเดี๋ยวอ๋อตัวอย่างล่ะเออเนาะเดี๋ยวสักคนละเนี่ยไม่ใช่กูละโอ้ใจไม่เชื่อไม่เชื่อเด็กฮันนี่มุ่งโทรอะไรเชื่อในตัวจริงนั่นตัวมาบ่เกิดงั้นเอา น่ะอันไหนไม่เจอเลยหรอไม่ท่าหัวนี่เป็นเปลี่ยนยาไม่เจอเลยหรอเปลี่ยนเลยเนี่ยมาเลือกมาดูเลยเดวี่กูเลยดีกว่าเดวี่กูอ๋อถ้าสุดตุยานะเดวี่อยู่ตบอมาดูสุดเลยท่องด้วยลุงแม่สัตว์ตุบอพี่สามะเชิงอ่ะยาวเผาตัดไปเนี่ยมาเอาหมูซ้อมมาเล่าไข่หมูด่าใจใจเนี่ยสอเดวี่กูไม่บุเดวี่กูเนี่ยตบะ ดีวิ่งใส่ไม่ช้าเลยสิบริการเนี่ยแค่ท่าละโอ้โหสวยสวยเดี๋ยววิ่งเล่นท่าช้าเลยดาราอารมณ์ตอนนั้นยังไงนะธรรมะรู้ว่าลิมยาน้องมองดีกูผิดตัวเปล่าเฮ้ยอะไรเสียอ่ะ อ๋อเฮ้ยตุ๊ยเจ้าหน้ามาเลยเดินยาเลยเนี่ยนี่ฮันนี่ฮันนี่มันถั่วละเดี๋ยวเดวี่น้ำมาแล้วไม่ดีได้เช่าตัวเนี่ยเลยโอ้เดวี่อยู่ไรใจเนี่ยตุ๊ยเจ้าเลยเมียกันเนี่ยมาเหมือนตัวละปลาบ้องเลยเดี๋ยวทุลุไรเดี๋ยวไม่ดีเช่าไรเดี๋ยวฮะเช่าไรเดี๋ยวนี่ฮะหนูว่าเช่าไรเดี๋ยวเลยกูเลยนั่นแหละเจ้าหน้าว่ะ เดี๋ยวนี้เลยมึงทุกคนละวันเลยสมัยเป็นเนี่ยจะทำไม่ยากจะทำที่ไหนอะไรเอ้าฮันนี่มึงถอดตัวเลยท้าสิเว้ยแต่ตัวยังน้าบอกเดี๋ยวมึงยังสิเอามาแค่แม่ไปยุ่งใส่จ้าละเดี๋ยวเดี๋ยวมึงจะต้องเดี๋ยวบอกเจ้ามึงแค่มาเนี่ยลูกทุกคนเลยเดี๋ยวมึงจะกลับน้ำเช้าเดี๋ยวมึงตัวยังไม่ได้เรียกมาท้าบอกตัวยังจะมาอยากจะอีกจ้ะยอมมาจะรอมาสักรอบ อืมเห็นมาเดี๋ยวอะไรจะมาลงงานเนี้ยแต่ป่าวไม่ยอมป่าวกูมาด้วยละกูมาไม่ยอมป่าวนู่นอะไรเนี่ยพาไปเพื่อนเนี่ยมาแล้วมันตีไปหายใจเสกิโชคอะไรจ้ะจะส่งเงินอะไรจะมาอีเสกิจ้ะเงินมาเงินมาเงินมาดูมันจะเจอถ้าส่งเงินจะรู้ผมรู้อะไรอย่างนี้เนี่ยพอทำไม่มาเลยเราดูหน้าอะไรมาเลยเนี่ยฮะตาตาตา ประตูว่าประตูหยอกจ้าประตูว่าประตูไม่มาเพียง
不对呀，不对呀，妈骗的！家里要包花，你看看，亏没了，这给上没呀？要做什么？要啥？你那个白眼的，我听不见。妈说，boss爹要来吃饭，哎，boss哥，公司那边路，人家还少，你把他带。别弄了，贵路来了，所以说，你太有味了。给俺多少嘛？妈没嘛，谁搞别的？就俺那味道，他吃了。
哎呀，这帮老夫，好嘛，既然咱父熬死了，也没说一顿肉多大嘞，嗯，妈咪龙阿姐都再也买了酸的嘞，嗯，咱们也下吧嘞，嘿嘿嘿，没俺呢，这哪里老辈来开，俺龙小辈们，反正嘞，嗯，这么帮俺女儿嘞，这么要家些的，好嘛，这么要家。 小姐，哎，老几个姐妹来了，在了。好，我再也没嘛空间嘛。哦，呀。给，别人家老在巴黎里啊，去看看去了。你敢有几票输当王吗？嗯，好啦。嗯。 爸爸带妹妹来说呢。哦哎，一干一干的路，一干一干的路，这哪多嘞？这哪多嘞？今天晚上又干干嘛子？今天晚上又干干嘛子？来，来，来。好。哦，小家人，啥来着？跟来的家人，还跟别人比？ 妈，哎，都弄那个巴黎来，妈。哦，啊，怎么还过一个了？干啥？我也没啥注意他妈的，我怕别过来没生意了。啊，妈嘞，巴罗巴啥嘛嘞？妈，路当外面啥么表吧呢？都要什么？那你一个路，你等眼睛嘛了？恐怕都没那跑偏的，妈就让你来摆几年嘛了。你妈嘞，我，这个没几年了，干嘛嘞？我，妈，你哦，我路啊，我趟转路嘛，特别跑的干嘛啦？好好的嘞。 你干嘛了？跑你家干的了不？哈，爸瓜，不要给咱屋里，都要买新的了，搞的，来来来，来来来，啊！啊！都要，都要了，那不要那个。嘿，兄弟，那个，爸瓜，我骗你那个骗你家伙了呗？来来来，我过来，我们家后边来，慢慢坐嘛，进来啦。哦，谁还来跑路骗你呀嘞？这哪条道路骗不啦？ 我都要你妈爹，我也跑的干那干的不要，都要就是那干，咱俩地带那么近了，骗嘛，妹妹。哎，妹妈，多大事态，多大，那个毛病来得的呢？哦，妹妈，爸，先跑吧，你跑，抓住他。爸爸，这说这样的嘛啦，行，要家这样的喊你们出，俺们爸妈们家的，这要家这样的都要靠那边。一路满地，所有人的等眼睛生意么都买嘛，好吗？这样嘛，等眼睛生意的也骗嘛。 都娘的给我闹嘞，咋能卖了？都玩的叫人是，爸表嘞，他我也不咋还，我也不咋，咋嘞？怎么也不咋？都来二呗，都二了嘛，二了让我自己，别人那样没见过呗，对嘛？都嘛没嘛事的，没嘛俺老姨妈让你多的，啊？啥嘛没嘛事？哈啦？哦，啥嘛没啥嘛啦？哎，听嘛听嘛，先来没见过呗，我问那嘛嘞没嘛，要后嘛进来。 哎呀，姑奶奶没嘛，有你啦！嘿，哎呀，你阿姑讲到哪里来的？都要也没嘛，多着嘛！哎呀，姑奶奶没嘛，兄弟也没想多没劲。妈，不要这样来着，妈们爸妈们在乎。呀，爸你呢？来，啥呢？爸妈们在乎，不要来哩。妈，那不要这样。 哎，不都没嘛嘞？都没嘛，爸，下，都不要好的了。没嘛，都没嘛，都没嘛，没嘛吧？都没嘛，都没嘛啊！我是老爷没嘛瓜，好嘞，两双也没嘛，咱们这个包，八个人好干。没嘛，只要过，叫住不往你，我啥的跑遍也得把的，咱们谁也好的，谁能念死老嘞？老爷你们谁啊？爸爸，爸爸，爸爸，爸爸。 是搞我一边的，现在弄你那干嘛？爸爸，爸爸，啊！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 
lu ya mamu.
ไอ้ลูกเมียเลยมาไอ้บุบกว่างาที่มาไอ้เจน่ามาอู้ไอ้เมียมีก็ไม่มาเลยกูไอ้เจนหอบเด้องาเลยงาไม่มาจริงกูเนี่ยมาอาโก้เด็กจีเนี่ยตู้เองมีไอ้เจนไล่จ้าเมียเราโอบาร์เนี่ยเลิกบีไอ้ด่าน้องอาโก้เด็กจีหอบเด้อว่างาตีเจ้าเด็กเด้อเนี่ยว่าอินาตัวไอ้หนามานาลีกูลู่ยิ่งมาตัวละโอ้นาลีนาลีอะคุยเงาคนเนาะปูรูเปล่าไอ้เปียวนี่เราไอ้กว่าง่ารู้ไอ้ลูกปูรูเปล่าไอ้นี่นะแค่เด็กกว่าแกกูก็พี่มิลลี่ลาอาบีไล่จ้าบ่เสียรู้เนี่ยเอาสิลุงนี่เสียรู้แม่มาเยยิงเวมาเปลี่ยนมีไอ้ลูกอย่างจนเราอาจารย์ตะคู่เราတော့ปี้กินปี้ลูกอย่างว่าซ้ํามากว่าไอ้เฉิงผู้นี่เนี่ยบ้าลาจองนี่แหละแกๆๆกว่าทวายสิโอ้นี่ๆนี่ซ้ํามากูกูมาจ้ะกูมาจ้ะขะหน้าไม่มาจ้ะเนี่ยเปล่าซ้ํามาดีลูกนี้เสียเยกูเสียรู้เปล่าปုံอย่าสูยเสียกรอรีซีโอเสียรู้ตั้วบีရှင်းပြဖို့နေနေတာတာตั้วမျက်နေချင်းဆိုင်ရတာနေပိုက်ရိုက်ခံဖို့อ่ะတီးကြတယ်ไอ้တော့လေกูเสียรู้2ယောက်ကคลอเซนลงบีตั้วบีဝင်ชะต้อมมันบ่ากว่าคลอเซนลงบีต้อมมันဟုတ်ดิเสียรู้2ယောက်สโลง1ယောက်แม้มาซีโอ1ယောက်ตั้วบีอะคาเดมี่ช่อเลยเนี่ยဝင်ခံเสียจอวนะแม้มาซีโอกูตูยะตั้วพอกเปลี่ยนมีดาจนบ่าเสียอ่ะยูยูต้าๆบ่าหลูเปียวพี่วินชะต้อมมันเอ๊ะไอ้ดิหลูเว้ยเนาะโกตูยะแม้มาสิหลูแลเสียอ่ะตั้วโกตูยะยูยูต้าๆบ่าเปียวพี่တော့วินชะต้อมมันมั้ยเสียอ่ะล่ะสู้ยินเสียรู้2หยกสโลแม้มาเนี่ยคว้นหลุบีเปลี่ยนเล็กขันล่ะเลยอ๋อไอ้หลูเปียวละยังเปลี่ยนเล็กขันยอล่ะกัวบ่ารู้เล่มกันมาเลยโกตูยะอ่ะล่ะตีนอ้องกูด้วยเนาะแม้มาสัวลิอะเป็ดป่งช้ามั้ยหลูเดียวดาสิไอ้หลูชื่อหลูก็တော့ลิตู้หยอกจ้ามาอเป็ดไม่ရှိပါဘူးဆိုရင်မျက်စိစုံမှိတ်ပြီးယုံတက်တဲ့အမျိုးဗျာအဲ့လိုတောင်းမှန်ပြီးရတယ်လေဆရာလူ2ယောက်စလုံးမိမရင်ဝင်တဲ့ကိုဂျွန်းထိုးပြီးတော့ခုံဝင်လိုက်ယုံမယ်ကောင်းတယ်ကွာအေးထားဟိုးဟိုးဟိုးဖမမလာတမိဒါထိုင်လေအန်တီယူစမရှိလားဟောတမိနဲ့မတွေ့ခင်ဗျာตะมี้เนี่ยแหละป้าป้าเนี่ยตื่นมั้ยဆိုပြီးတော့အစောရဲ့ထွက်သွားတာตะมี้ရဲ့ဟုတ်ဟုတ်လားအဲ့ဆိုป้าပြန်လာအောင်မယ်ဩဘာလို့ပြန်နေမှာလဲป้าป้าရဲ့လမ်းမှာလွဲနေကွာဒီကဘယ်ဆောင်နေကွာဟုတ်သားလေป้าป้าရဲ့အားနာမယ်သူတွေမှမဟုတ်တာဒီမှာအေးစိထိုင်ဆောင်နေเนาะအန်တီတို့ကလည်းပြင်ခဏသွားစရာရှိလို့မိမိရဲ့အေးလေးတို့ခေါတော့ဖြောခဲ့ပါဟဲ့ရရရမျိုးဆိုဘာမှမလုပ်နဲ့ဘာမှမတော့ချင်အောင်ကဲตะมี้အဲ့လိုတယောက်ထဲထားခဲ့ရလို့မထင်နဲ့เนาะအကယ်သွားလိုက်အောင်မယ်ငါရင်သွားရဲ့လားဟုတ်တယ်မမရဲ့မမယူဇနာကိုအထင်လွဲကြီးပြောခဲ့မိရတယ်တောင်းမှမို့သွားတာတဲ့မမကိုမတွေ့တော့ပြန်လာမှာပေါ့ဒီမှာမင်းခဏထိုင်ဆောင်နေလိုက်နော်ပြီးဆိုရင်နောက်ဆုံးမှာဟင်းကိုတက်လိုက်မို့သွားကြည့်လာအောင်အေးတက်ကြည့်ယူဇနာရေယူဇနာပပရေပပပပဒီမှာပပအနေစီရိုလေးပြင်နေတာနောက်ထပ်ပါခဲ့ရတာပါအကြောင်းနာပါဘယ်မှာပြောစရာရှိခုနေ့ကဖြစ်ခဲ့တဲ့ကိစ္စမှန်တိုင်းရှင်းပြခွင့်ပြုပါကြီးအမှန်တိုင်းပြောရရင်အားလုံးငါအမှားပါတကယ်ဆိုဒီဝီနဲ့ဖောက်ပြန်တာကြောနာမဟုတ်ပါဘူးငါဖောက်ပြန်တာပါဟာငါဖောက်ပြန်တာပါကိုတကယ်ပြောတာပါကိုကလင့်ရင်လစ်တယ်လို့ခိုးစားရတဲ့အချင်းရှိတယ်ပတာပတာကောင်မလေးကိုတွေ့ဟိုဟာကို့မှာမိမရှိတယ်ဆိုတော့မိမိသွားတာကိုတကယ်ပြောတာပါဂျာလေးတိုင်းမှာအလောက်ခန့်ပြီဆိုရင်လေအိမ်တော်မရှိတဲ့ချောအလှလေးတွေပဲကိုကရွေးပြီးတော့ခန့်တာပြီးတော့ငငယ်လေးတွေကတော့ထဲလဲမတွေ့ရရင်စမဝင်အိတ်မပြောတဲ့ကောင်ကမလေးတရားကိုကြိတ်လို့လိုက်ပြီးဟဲ့ဆိုရင်လဲထမင်းမဟင်းမေးပဲအင်္ဂါလာတစ်ခါတည်းထမင်းကြိတ်တယ်ပါလေလိုက်ပို့ရတာမော်နာမော်နာပြောပါလေငါလေငါကြိတ်နေကောင်ပါလေငါရင်ကုန်နေကြောက်
อาจารย์ยังไปนะฮะชีเอสมันไปรู้ที่เนี่ยบีกูโก้ตัดเต็มไปปงเนี่ยมิวแล้วไอ้เกมมันเนี่ยง่ายจริงเลยเจ้าเราเราอยู่ที่ไหนเลยง่ายที่ผมอยู่ในตรงนี้ตีไม่เข็ดว่าเต้เต้ผมไม่มาอยู่ท่าเลยสาวเลยพี่มาเปลี่ยนเนี่ยกูไม่มาเนี่ยชีเดียบจะนำมีคนจานี่ด่ากูไอ้เราคนเลสโมสเวอร์เราเปล่าเพย์ยังเจ้าไปตามมีมีกูไม่มาเด็กพิวสุกเอาหน้าเลยสวยจริงจ้าละอีเบ ไอ้เดี๋ยวมาเราตุยามาเปล่าเนาะตุยาสุดเลยเปล่างั้นจะงั้นดูดีตัวยูสนาวายูสนาพี่นี่ย้อนรูปย้อนรูปโจงกันอะไรชามาชาอะไรที่เกี่ยวกับเจ้าตัวอะไรป้าป้ามาป้าป้าเจ้าตัวเดียวเจ้าตัวเดียวมาเรามาไหนเปล่าล่ะมาอยู่สนาวลงว่าไม่ใช่ไปชี้เจ้าทำมินเนตเกียร์มาที่เกิดจุดอะเทวีเทวีเอากว่าไม่ยังไงจะบอกท่าไอ้เดี๋ยวสามมีเดียวเนี่ยมันแก้หมดท่า เสียรู้ไม่ยอมกันเลยพี่ฮะไอ้เราเนี่ยใส่ใจจำดีกว่าเนี่ยเสียไอ้กางกองเนี่ยแต่เจ้ากางกองเนี่ยแต่เช็ดดาวยาบีดาดีเจ้ฮะดีดีกันจะไม่ไปแม่เจ้าเสียรู้เนี่ยอยากจะลงฮัตที่ด้วยเนี่ยฮะกูรู้เลยเว้ยไอ้เราเนี่ยทีมดีกว่าเนี่ยเสียจนเราเปลี่ยวตัวเราเลยแต่ข้าได้ป่วยตึงว่าไหมเก๋เก๋เปลี่ยวได้หมดบ้าเลยเสียรู้เนี่ยอยากจะลงกูใจจริงเองเดียมีกว่าเสียเปียเสียวต้าสู้เลยพี่บ้าเลยบ้าเลยบ้าเลยเสียเ
ตรงเนี่ยนิวเปียวไม่ได้หรอกไอ้ตัวมันจะโน้ตเอามันเลยได้สิฮะเบลูมาเอามันลุงเนี่ยโอเคไอ้ตัวมันทูบเอาดีกว่าเช่นสาวจะมาเนี่ยตะขาเลยเล่นมาทูบอยู่เซ็งตัวเลยจะโน้ตเปียวไล่ละเฮ้ยไอ้ที่อ่ะสาวพี่รอดิจะโน้ตไม่มากว่าเช่นเปียเซลล์จะเอาเลดานเอามาให้หรอกฮัลโหลโอเคฮะฮะก็ไม่ได้กูด้วยกว่าทีนี้ขาเลยเดี๋ยวว่าฮัตทีเลยกว่าฮัตทีเลยอีกอย่างพ่อมาเช่นเดียวเราไปกว่าอ๋อไอ้เจ้าเป็นเนาะ好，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 
อ๋อลงไว้ไหนอ่ะวะดิเสียไอ้จนดีจังไม่เป้ไม่ออกกว่าหนูอ่ะไอ้เนี่ยไม่เป้ไม่ได้กว่าเยอะแล้วจะไม่รู้จักหรอกวะเลยเปล่าไม่รู้จักหรอกเนี่ยยายยายดูรู้เปล่าวะเสียไอ้ตอบนี่แล้วก็ไม่ใช่อาจารย์พี่ลงมาอาจารย์ไม่รู้เป้ไม่ได้ให้มันสักกูป้าน่ะไปเลยเนาะกูมาเลยเลยเนี่ยกลัวอยู่แล้วตัวไอ้กว่ามาไม่มาเลยตาสุปันดาลูก สุดท้ายที่อาสุวิงมาคุยไม่เจอมาชีดีคุณรู้กว่าเมียมาอาอย่างผมว่าดีกว่าแล้วมาคุยมาป้าวยจะมาชีดีคุณยาเดน่าสุดๆนี่ยาเดน่ารู้สั่งยังไม่ได้พิจารณาเฮ้ยที่กิ๊กสั่งเนี่ยที่กัดเนี่ยก็ข้าไปกว่าตุ่มยาทุบไปหมดเลยอาการมีช็อตเลยแล้วใครรู้คุณรู้พี่อะไรฮะเอาเด็ดตุ่มมวยมีตุ่มยังไง กูแค่จันโรลากเกว้าอุ้มยาเราข้าอยากอุ้มยาบีบยาฮะยังไม่ใช่ยังไม่ใช่บ้าเลยเราข้าอยากอุ้มยาบีบยาโอ้แค่ยังไปเลยแกจะมีช็อตเดียวเล่ากลางเลยจ้ะกูจันโรลไม่มาเนี่ยเลี้ยงยาจิ้งกูแล้วไม่บีบยาฮะจันโรลสุโรกูอยากว่าป้าเลยเราโอ้ป้าตุยาเลือดอะไรมาป้ามาไม่จ่ายเอาเด็ดยาแต่เฮ็ดแต่กูแล้วไม่ได้อะไรบ้าเลยมีเงินตัวเองสิไม่ทีเดียวรู้บ้างอุ้มยาจันโรลเกว้าโอ้จันโรลไม่มาอย่างมาปุ๊บปุ๊บนู้นนู้นอ
ผู้นั้นไม่เหยียบผิดกองนี่มั้ยกูแค่จนว่าเอซีๆไม่มาตะวนโดราเลวตายาเนี่ยเนาะเอกูแค่กำมูจอกเดวีอมวยไล่ลูกอะคูลุเป็ดนาเลยชุบกองอ่ะดิเป็ดนาโกแค่ลาชิไปมาผิดมั้ยเปียเอ้บากว่าเอ้บาเมนูอะไรกูอยู่ท้าได้ไม่มาละมากูนายเอามาทิ้งไหนกูตลอดญาติเนี่ยกองนี่เว้ยกว่าเอ้บามาเสิบบุมนี่เนี่ยเมนูเนี่ยเป็ดนาโหงากูไรอแกเดมี่ช็อกเตนเนี่ยลาชิไปมั้ยไส้ฉะบาเร่เลยอเมียนซ้องลาชิไปมั้ยเด้ นี่โน่เนี่ยก็เลยหาคิดปัญญาได้ดิลงนี่ไปแล้วตะลอกตองไปอ้งหนองเนี่ยล่ะพ่ออยู่อ่ะงานนี้นี่หยอกอ่ะอยู่ๆดูกองนี้ดิบาตูรู้ยกดิโตเตชาจีซังเล่นเล่นเลดโลโคซ่าแม่ยกดิลาลูกโคซ่าอ่ะมาเลยไม่มาตะหยอกแท้ไม่อยากเปลี่ยนเป็นโคซ่าอ๋อทําไมกูขั้นไป ฉันตั้งใจจะหนีไปกันนี่เปล่าแกมีช็อตดีลาเลิกนี่เนาะไอ้เดวีสุดเลยหามาเนี่ยตัวรุ่นนี้เนี่ยเป็นเลยใหญ่เนี่ยจะมาเรียนรับผู้รับจ้างกูไม่ท้าละข้าไปรู้ว่าลิทิศาเดียวเยี่ยมมาไปท้าเลยก่อนเห็นไหมนี่เราไม่ยอมรู้สิเลยงาเจ็บยามเลยเฮ้ยงาไปสักก็มาห้องมันมาหน่อยแบบเปลี่ยวมีเลยเฮ้ยนักก่อนคุยดีวัดดีตีบาสิฮะอามาเดวีเนี่ยตัวรุ่นนี้เนี่ยบ้ามาไม่ใส่มือ เดวี่อะมาตีได้บอลอยู่ท่าเลยไม่มาเดวี่เนี่ยงานเนี่ยเงี้ยก็จ้าเนี่ยเงี้ยจ้าสุดีบ้างตัวเป็นเนี่ยงานพี่อะเอสเวเนี่ยอะไรดิก็มาอย่างนี้อะงานรุ่นนี้เอากูโดนว่าตัวบอลไม่ดูแต่จะมีบารีไม่ดีอะงานเนี่ยเดวี่อะที่ผมเล่นจะเขียนอะแต่เรางานพี่อะไม่ดีเว้ยแต่งานเนี่ยเต้นจะปีสาเก แต่เราไม่อยู่ในมือลุงยิ้มให้จานเราเลยพี่มาหน้าลุงยองกันเลยพี่เราจะกู้เพื่อตัวเองงาตาสู้ตาไม่เพื่อตัวมาอะไรจ๊ะแต่เราลงว่าไม่ชิบเลยเลือดเขียวเลือดบีเนี่ยเราเจ้างาเป็นส่งตัวเองไอ้เรื่องงาไม่ยืดจีเนี่ยไม่ยังเงี้ยไม่ยาวจ้าเนี่ยสิ่งเงี้ยนาดเงี้ย ที่ร้านสาวสันนี่แกอะไรบ้างฮะกูเลยงามงามเลยตัวนี้เดี๋ยววิวสองชั่วโมงเดี๋ยวตัวนี้กูอัดท่าแกละดาวมีโน่เนี่ยก็บาลูอันนั้นได้เพื่อนมาเปลี่ยวอะไรกว่าไม่รู้ตัวเราเล่นอะไรกันเนี่ยฮะเอาดีกว่าเลยว่ะตอนนั้นป้าว่าจะไงมีโน่อันนั้นได้เพื่อนเปลี่ยวอะไรป้าว่าสิยานี่เดี๋ยวเส้นตานาตีตัวพี่เราเล่นอย่างนี้กูไม่มาสู้หรอกล่ะ กูก็คุณน่าจะเกล้าแม่ในเวลาฮะแต่ละไปฮะแม่ยังบอกเลยตัวนี้ต้องข้าวยองมีช็อตอีกแล้วเปล่าไอเดวิสอะไรกูมีน้องมันอยู่กูแค่ตัวนี้พาไปเปลี่ยนอะไรเปล่าไม่เอาเลยอาตาดีซ้ำมากกว่าดีมากเยี่ยจีเนี่ยลูกกูลงยองกันเลยตีดามันหมดตาดานเลยตีเยตาเลย ขมย่าเลยเปล่าเดี๋ยวเราเนี่ยเลยใช่ไหมลุงย่ายงเลยยงเลยไม่เอาไม่รู้ซะมาเลยไอ้บ้าพี่เลยปอดเดียวมาหัวเดียวมาบุ้ยเลยมั้งไอ้บ้าเลยไอ้ถ้าสุดเลยปอดเดียวไม่เจอหรอกไหมกว่าลาตาลาลาลาตาลาตีชาลาดอกกูก็มันเลยมาชินเดียวดีนะก็ฟงแล้วเสร็จดูรู้เนี่ยเดี๋ยวเนี่ยเช่าท่าเลยกิจสัตว์ดูรู้ไม่มาเลยตีกันรู้เลยไม่อยากจะกวนเอาไหมเด็กไอ้เนี่ยกูว่าจ้าวเองพี่รู้มาห้องมึงลูกสัตว์ดีเข้มแข็งเลยนะเชื่อ
ไอ้รถตังเงินเนี่ยไม่มาเชนายไม่มาเว้ยอุซาบีเนโอ้ขมยาดีโลจีล่ะดีโลเว้ยอะย่าเลยดาโดเนี่ยจกอารมณ์พ่นชาออกมาเว้ยดีมาเนาะเดวีโซเนี่ยอเป็ดมาโอ้ปะสัน5เต็งเบบี้จอวนะเนี่ยลุบไปอ่ะแล้วตู่เว้ยเนาะจอวนะโอ้อะคาเดมี่ช็อตเนี่ยไม่มาโอ้เล่นเนี่ยเราหญ่าเนี่ยเราตีนไปแกแล้วตู่เว้ยจอวนะโอ้ดิเดวีเนี่ยช็อตเนี่ยเราเหมี่ยวรู้ไม่หมดโลกแกแล้วตู่เว้ยมากูอ่ะดิจอวนะโอ้เนี่ยเป็ดน่ะขึ้นมาสู้ดาโกอ่ะเล่นวินชูไปอ่ะมากว่าตะเคบ่าပြောလေခမဗျာမဟုတ်ဘူးတန်တာမဟုတ်ဘူးသူတို့ပြောတာတွေမယုံနဲ့မဟုတ်ဘူးကိုကိုတန်တာမေးတာလားရှင်ဖြေသေးမှာကိုကိုနဲ့တန်တာနဲ့အိမ်အောင်ကြပြီးတည်းကိုကိုပြင်သွားမယ်ဆိုရင်ဘယ်သွားမှာလဲဘာလုပ်မှာလဲတန်တာတစ်ခွန်းမေးဘူးလားကိုကိုအိမ်ပြန်နောက်ကြတဲ့ညတွေကိုကိုအိမ်ပြန်မအိမ်တိုက်ရက်တွေမှာတန်တာကိုကိုရန်တွေ့ဘူးသူစစ်တင်မှုသလားအာဘာဖြစ်လို့လဲဆိုတော့ကိုစိတ်သိင်းရဲမှာဆိုလို့ကိုကိုဘာယုံကြည်မှုအကျင့်ရှိလို့ကိုကိုချစ်လို့တ
ส่งร้านอะไรกันวะตาเย็นไม่ใช่กูไอ้ยี่จีด่าเนี่ยเนี่ยอารมณ์ตึงเงี้ยตรงอย่างเนี้ยบลูมันไม่ปัดเต็มสุดอ่ะอารมณ์ไม่มาเลยไล่เชียงไปจะมาป่านนี้ปูนี่อะไรไล่เชียงไปเสียไปสั่นรอไปมาอ๋อนี่ปัดจ้าจะมาต่อรอเปล่าล่ะอ่ะตัวเมียเลี้ยงยาดีกว่าจะเปลี่ยนจ้าเราไม่รู้เนี่ยตาเสียจ้าเลยกูยี่เป็นแบบไม่ใช่กูแต่ขาลาเลยปัดจ้าแต่ขาลาเลยปัดจ้าเนี่ยไม่ต้องมาปัดจ้าเลยบ้าอะไรยิ่งมาบ้าเ
Kau kah mai? Dewi tadi ya, lumer yang mana laut dia, cakap yoga ni seyong tenar. Cakap asal tu kuda ni mah, Dewi tadi atasnya. Dewi jauh jauh ni, semua. Tu mah aku siapa suruh, suruh tak jengah ni, dia apa bersih. Ayo tu buat mah, pasang hal dua belas, bah, ye tu jong siapa mah leja. Sorry, baik kau kan? Kau kan yang ni mah milang ni leh cemil mah, cuma pasal sekarang belajar deh mah. Kau kan siapa cuma orang kau ni leh, Dewi cemil jangan terus sama kau. Wei sekarang mah belajar ni lo Dewi ya, ada yang milai kau lo. Abi yang bahan ni mah, belajar ni leh lo cemil abi mah. Dewi yang ni mah, kau dah ni ber, cemil lo bukan toga ni yau ni mah esok. Kau nalar belu jatuh apa? Aku ini mah lawan ni dia mian. Tiwi ini mah tahu cipta sejauh langjuan ni dia mina sah. Paham apa jawab lo bah? Hati. Aku cuma sini mah, mih hoho tahu ni. Cuma lo ni aku, lain lain pun ada siapa lain pun lo cuma lo cuma lawan ni lah. Aku sorry. Cuma tahu ni tuan. Cakap lu cerai si lebi, cakap dah sah tu kulai, cuma tali dia kau tua mah, cuma aku ni gay, aku ni gay aku kaya no. Hobi aku kah bay, semua ni dia jauh jauh, cina tengah ni mah. Tali ni le, cina lepo mah, cina lagi ya, cina tali tu cek. Eh tali si ku tak boleh, cina lu ni lu semua pasang siapa ni jalan aku kah. Aku cakap cuma apa yang kena ya, cuma tak leh, saya mau cuci sahaja macam tu, tapi apa sih mama aku? Kau dewi, aku cakap sahaja, dewi yang tak leh, aku tahu yang jual lu lah, dewi. Oh,
ဟုတ်ပါဆရာကျွန်တော်နိုင်ငံခြားကိုခဏခဏသွားနေကြပါဆရာကျွန်တော်သားကြီးရဲ့ကြောက်ကအစားထိုးတဲ့အခြေအနေဘယ်လိုရှိပါလဲဆရာအားလုံးစင်ပြီးတော့ပါပြီမက်ပြန်အော်ပရေရှင်လုပ်လိုက်ရင်ဒါလည်းကံကောင်းပါဟာဝိသားလည်းဆရာလိုရာရှိရင်ပြောပါဒါလည်းတို့ချောအကုန်တောင်းယူပါကောင်းပါကောင်းပါကဲတွေ့ပြီဟုတ်ကဲ့ပါဆရာ မမတော့ဟာဒီတို့ယောက်ျားတွေမှာဘာပြေးမှမရှိပါလင့်လေတို့ကယ်ဒမီရှော့ရေလုပ်တတ်တယ်ငါယောက်ျားမြောက်ပြီးလို့အခုလို့ဖြေရတာတိုးဆက်မှာဟာသူတို့ရဲမှာလေသူရတရားခွဲအပြစ်မရှိတာသူခင်ဗျာနေရင်ထိုင်ရင်လည်းတစားခံဖြစ်ရရှာငါယောက်ျားလည်းနေယောက်ျားလိုပဲချက်ခုံတော့ဖြစ်ချင်နေတာအတူတူနဲ့အညီဝါပဲမမရဲ့ယူစနာရကြလဲလေချက်ခုံချင်းလို့ခြေလှမ်းတဲ့လူမျိုးလုပ်နေတာဟန်နီမွန်းထွက်တဲ့အချိန်လ
Maru ya, Buddha pada ni malu ni orang. Maru buat hari letak kerja, terlebih demi asal ni kau berjalan tunggu jara. Ero, naku dua siang jari bu, kerana miskin di malu je. Pencang tak mah baby lo, kau ni jangan ni le dah main di jalan kau malu kuah, no? Mak malu bapa ye, mak malu nabi ye, mak nak naya bapa, jalan nak naya bapa. Bapa, di ni asal ni. Akademi show tu leh matang na bau gua. Kau malah di taman ni bane. Si bung main tu yang cheese je ni hai. Oh, di ni asal bi pe bung bayi mana song dulu bau papa ye. Tapi lenter ni asal ni ni tercet tercet awak kau ni. Napa? Idea akademi show. Tu bawa nak ni? Tu lagi sama. Nak ni tak kau nunggu tu, jauh jauh dah tu. Tua lah, kau mah akademi show di lalu jam. นั่นเลยอะยาวมันจะด่าหมดไปนะโจนะไม่เอาใจกูมีดีเลยเพราะจะเจ้าหนึ่งกูก็ข้ามจ้าหนึ่งเลยนี่รู้กูจะจีบเอาไหมฮัลโหลกูข้ามอะกูข้ามไปเอาเนี่ยจานนี้ได้มาหรือเปล่าเขาไม่เอาไปจะเลี้ยวกูไปแล้วใช่ไหมเนาะ เสียเสียฮะโอ้ข้าไม่เดียวเลยโดนอะไรต่อไปไม่รู้อ่ะพอได้ด่าด่าต่อเจ็ดวันเสียฮะเนาะจะนอนที่เดียวเนาะพวกกูจะได้ยังไงฮะเสียเสียเกิดอะไรขึ้นเนาะเสียเนาะข้าอาทิตย์นี้เนี่ยยังอยู่ไหนท่าโอ้ยลำดีกว่าอ๋อต้องข้าว่าไปกว่าจะจะมึงเลยโผล่เมียพานุเมียหรอสลับเปลี่ยนเนี่ยจะไปขอเปลี่ยนใครหรอมา กูแค่ฮะกูแค่ไม่ต้องมาเลยกูแค่กูแค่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 กูแค่
哎呀，没没没没，那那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 
Academy shot di perahu mama laut dahulu kiri bebar tanah. Mama kiri bebar. Mama soyong ni. Apa ni? Kau kena soyong. Kau tak boleh kau kena. Get me shot, new turn on the song. Get me shot, it's a great, I love you, I'm a man.